মি তাহলে দুঃখ নেই। আরাক আহান মাততু। হ্যাঁ। ফুকারিয়া মাত। ফুকারিয়া মাততু আজি। আহেও তো ফুকারিয়া মাতানিকা। যে 10,000র ক্যাসেটগো, হুনে থাইবে, আমি হংকরলাং। প্রভাস কান্তি দাই মিয়ে। ও ক্যাসেটগো হংকরতে নাই নাই করলেও 3 লাখ টাকা প্রভাস কান্তি দারতা গেহেগাতা। ওগর মাঝে দাদাই এলা লিখেছে, মিয়েও লিখেছু। ওহানর মাঝে নমো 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 হরে দশই অবতার। ও এলাহান হাবিত্তই কঠিন এলাহান। তানুর কি আইডল বুলিয়া দিলা পুরস্কার? বিষ্ণুপ্রিয়া মণিপুরী আইডল পুরস্কার। হাইয়া। মোরে দেই বিলে নাও মাতুরি। আরে অন্তত তুমি মোরে নিমন্ত্রণ আহানতে দিতাই নাই। যেহেতু যেগরে তুমি আইডলগো করলাই, ওগই মি সব সময় দিন রাতে তিলিয়ারতা। তে উপের মা আমি জুবিন গার্গর লগে মোর দেহা ইলতা। হ্যাঁ। দেহা ইয়াতে যেবাকা নাকি তারে এলাহান হিকা ধরিছু মুই আনাত। দিল, 5-6 মিনিটর ভিতরে এলাহান দিয়া দিল। দিয়া দিয়া মোরে মাতলো, এলাহান অর্থ আম বা, হাদিয়া দিত অর্থ তাং করার। যেমন, ঋতু হে বসন্ত, রাতি হে ফাল্গুনর, সাতয়া আসে ফুল মুঙে মোর। আজিকালি কিহান আছে, পয়সালা কত নিকুলেছি, আমার খাইরতা মনিতারা। খাইরতা মনিয়া তানু কিয়াং করতারা, মণিপুররতা আনুইতারা। লগে উতার মেকআপ ম্যান আনুইয়া, লক্ষ লক্ষ টাকা উতার তলে বেলতারা। এহান কিয়া অযথা বেলারাইতা? তুমি যে আমার উতারে বন্ধ করিলাই নাই। বন্ধ করিলাই আনতে বাতে উতাই যদি বন্ধ করে, পুহাক বন্ধ করিলে, লেরা বা হইতে রাজ করে না পারতুই না। ডাঙরিয়া গিরিগিথানিরাং হমা থাই, লগে কনাক বেয়াপা বেবুনি হাব্বিরে বানা নুংশি। গিরিগিথানি, আজিকার পডকাস্ট খণ্ডহার কা মি বহুত এক্সাইটেড অয়া আছু। কিয়া বুললে, আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজর পায়োনিয়ার ডিরেক্টরগো, মুভি মেকারগো, সিনেমা হংকরেরগো, গিরক হীরেন্দ্র সিনহা, গিরকর অবদান আমার বিষ্ণুপ্রিয়া মণিপুরী ফিল্ম জগতে বহুত অবদান আছে। গিরকরে মোর নজরে আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজর যশ চোপড়া বুললে ভুল না অইতই। গিরকরে আজিকা আমার এরে পডকাস্ট খণ্ডহানাত পেয়া মি বহুত হারৌ অছু। হীরেনদা, মি আজিকার এরে পডকাস্ট খণ্ডহানাত গিরকরে পেয়া হুত্তুমে বহুত হারৌ অইলু। আরো হীরেনদারে মি স্বাগতম জানাউরি। আমার অডিয়েন্সরে হীরেনদার প্রোফাইলগো খানিক শর্টলি মাতে দিবা। গিরিগিথানি নমস্কার। বারো কমল গিরকরেও ইয়ামপারা থাকাত যে আজি তার পডকাস্টে মোরে অজস্র সম্মান জানিয়া মোরে নিমন্ত্রণ করেছে, ওহানকা মি বারো তারে ধন্যবাদ দিরি। মি মোর সম্বন্ধে কিতা মাততু, গিরিগিথানি হাবিয়েও প্রায় মানু হারপাসি। মোর জীবন এহান মি পয়লা me army join করেছিলু, Indian army. Join করিয়া, তো মনহান যেহেতু মোরতা এদিকে আছে হানতে, মি হিনপিয়াই করলু, যেমন আনগো মালগোর আন্ডারে কাম করানি পারাম, গমনি মাতানি, কাল তো ইন্ডিয়ান আর্মির চাকরি করে গৌরব ফিল করেছু মি। লগে মোরতা মনহান বারা যেহেতু সমাজর এ কামে তার কা বুলিয়া আহিল হানতে, মি তেললাম প্রিমেচার রিটায়ার্ড লইয়া, মি আইয়া তাত লামলুগা। পয়লা এহানর মাঝে মোরে সেঙ্কা দেয় তাই আমার এক্স এমএলএ পাথারকান্দির কার্তিক সেনা গিরকে মোরে সহযোগ করেছিল। তার কারণে মি তার কোম্পানির মাঝে থাইয়া এক এক্সিকিউটিভ ডিরেক্টর হিসাবে থাইয়া বাক্কা আমি দুই কাম করলাম। করা আমি স্টার সিলেকশন আহান করলাম শিলচরের মাঝে 2024-এ, 2004-এ। করিয়া এরপরে 2006-এ গিয়া আধারে মিঙাল সিনেমা আহানও করলাম। উতার আগে আমি বিভিন্ন cassette, audio cassette নিকাললাম, বহুত শিল্পী মোরাঙে এলা ইলা, যেমন বিথি, তুষার, এসা করিয়া দিয়া গেলাঙ্গা। এরপরে আস্তে আস্তে আমি ফিল্মে দাগুইলাম, আধারে মিঙাল সিনেমা যেহান আরম্ভ অইল। আধারে মিঙাল সিনেমা বহুত বিগ বাজেটর সিনেমা, ও সময়কার কা বুলিয়া। যে জাগাত আজি উষা সিনেমা আহান হইতে গেলেগা, নাই নাই কইলেও 40 লাখস, 50 লাখস লাগতই। গিরকে উতা হাবি বাংলা করিয়া করিয়া গেলগা। আমি আর শিলচরের মাঝে একদম। হীরেনদারাং এপেইত মি য়ারিহান হারপানি মনিতু। সিনেমা জগতর য়ারিতে আমি টটর তাঙাই, হীরেনদা, মোরাং বহুত কোয়েশ্চেন আছে। হয়, হয়। হারপানিতা নিয়ামকো আছে। কিন্তু হীরেনদা, আমি এবাকা গিরকে মাতলে যে আর্মিত কাম করেছে। তো আর্মিত কাম করানির পরে আর্মির লগে এরে সিনেমা জগতর তো সম্পর্ক নেই। নেই। হানতে দাদাগিরকে যে এমাটিক এরে ফিল্ম জগতে যে ইন্টারেস্ট অইলে, এহার পিঠিত কোনো স্মরণর ঘটনা আছে? হ্যাঁ, হ্যাঁ, আছে, আছে। এক নম্বর ইলতাই me by birth me artist আগো, কিয়া বুলতে মোর মালক নিজেই রাজধারী লক্ষণা দেবী, রাজধারী আগর ঔরাসে জরম অইয়া মি গর্বিত। ইমারাংতো মি বহুত আমার খল্লিকর এলা কিতাইতি হুনেছু, রাস রাখোয়ালর এলা, বা বহুততা পদ কীর্তন কিতাইতি তা আমার ইমাই সব সব গেয়া থাইলি। লগে মি কৃষ্ণ অইয়া কোনাকে রাখোয়াল দুখলে নাচলু, করলু। এরপরে মি গাঙ্গরেদে যেমন ক্লাবে এলা ইলা বা কলেজে ফাংশনে মি এমনি এলা ইলুগো। মূলে মি সিঙ্গার আগো। তে এলা দিয়া মি বাক্কা নাং করলু, হুকাং সার্টিফিকেট কিতা পেইলু। পানার পরে মি আর্মিত গেলু, কিন্তু এলার যেহান মোর ভিতরে যেহান এমনও জিয়াগো চলেছে আর কি। এলা নাদলে মি ভাত খানো ইলু, এমন সময় আহান অইল আর কি। হাতে হুদ্দা এলালো থাইলু। এপি মতিলালো যারাং মি 2 বছর পাকরলু এলা কলেজে থাইতে। এরপরে বারো গিয়া হুপির মাঝে মি যেবাকা নাকি মোর পুরা বাক্কা বয়স অইল হুপির মাঝে, মি চিন্তা করলু মোরতা এলার ইয়োহান মোরতা কমপ্লিট করানি লাগের। হানতে মি বারো আর্মিগো ইলু হানতে আমারে তো উতা সোর্স নাও দিতারা। একদম হব্বা প্রশ্ন আহান করলেগো। আর্মি আগরে উতা এ জাগার আমার প্রমোট নাও করতারা হানতে। মি লোকে এলাকে আইলু, যেসা করে আইলু, মি প্রাইভেটলি এলার কোর্স আহান লেই করে বেললু, মোর গুরুদেব আগো আহিতা পুনের মাঝে। তাতে অলংকার ডিগ্রি হোল্ডারগো, অন্ধ মানুগো, তানু দহিমাকু অন্ধ, তানু এমনও নাং করা, নাং পিটা মানু, গিরকে মোর অর্কেস্ট্রাত এলা ইতে হুনিয়া, মোর নারেগো হুনিয়া, মি খানি মহেন্দ্র কাপুরজির এলা দিলুগো। ঔহানে তা ঠিক পেয়া তো মোরে মাতলা তি এলা তামকরে হতা বুলে, high sir, me তে খানি মানি তামকরেছু। তো মনে অইলে মাত, মি তোরে বাকিহানি লেই করে দিং বুললা হানতে, ঠিক আছে, মোর ঘরর কাদাত উপরে হিলতা তার তো। ঔপেই তা গিরকে মোরে প্রাইভেটলি মানে যে 3 বছর মি পে আসিলু আনি, মোর রাগ রাগিনী তাকু হবা করে বাগাইলো, গড়াই আনি যে বাগাইলো, মিও তার ঘরে গিয়া পাকরলুগা। এসা করে ঔপেই তো মি এরে এলাতা নিজে লিখুরি হানতে হারপাহাত নাই। লগে বারো গিরকে সুর টুর ধরিতা তারে হুনুয়ারি, এরে এলা আনসারে সা সাই করলু, সুর দিলু তা, এহান ঠিক আছে তা বুলে আং করলু। তা মোরে ওহান ট্রেনিং ওহান হবা করে দেওয়াইলো। প্লাস সিনেমা জগত আনা হানতে এহান মাত্রা নাই, মানু আর যদি মনানি না মনান মানু আর পানি আনা তলে বেলা দে উগো জিংতে বারাইতইগো। ওহান বারাই আর এহান। আর্মি লাইফে হাই হান্তি মারলে এহান একদম এহান কোনো হেলাহান না হয় যে আর্মি থেকে যে সিনেমা জগত। মি যেবা ছুটি পারি মি ঘরে নাও গেছুগা। গাঙ্গরে গিয়া নাও বুলেছুগা। বা অন্যান্য হুকাং আং ছুটি উতার মারতা। 2-3 দিনর যেমন গেজেটেড হলিডে উতার মাঝে মিলা মিলা মি বোম্বে প্রায় গেলুগা, গিয়া গিয়া শুটিং করতারা কিতা উতা চেইলুগা। লগে মারাঠি ফিল্মর শুটিংর যেতা মানু আসিলা, উতার লগে মি পুনাত আসিলু হানতে, যেহেতু মহারাষ্ট্রর আন্ডার আসিলু হানতে, ঔপেই থাই আমি তানুর লগ ধরে ধরে, পিঠে দে লগ ধরে ধরে খানি আহান অভিজ্ঞতা নিলুগা। লাস্টেদে আইয়া গুয়াহাটি যেবাকা মি ট্রান্সফার আইলু পির মাঝে, মি পির মাঝে আরাকউ ইয়াম লগ ধরলু আসাম ইন্ডাস্ট্রির মাঝে। লগ ধরে তার মাঝে তানুর লগে অ্যাসিস্ট্যান্ট করানি করলু, অ্যাসিস্ট্যান্ট ডিরেক্টর, সিরিয়ালর মাঝে, বারো পিতে ডকুমেন্টারি ফিল্ম কিতাইতি অইলু তার মাঝে, তার মাঝে মোরে বিশেষ সাহায্য করে হেতাই কুলদীপ বরা। তাও ডিরেক্টর, লগে তার মানে হাবিও 10 কয়ার মানু। তা মোরে বিশেষ করে হিকিল তা স্ক্রিপ্ট রাইটিং এহান কিসাদে করানি হান। এরপরে মোরাং কনফিডেন্স আহান খানি খানি আহিল যে আমি এ লাইনে যা পার। কারণ গায়ক বুলতে এবাকা যে মিতে কোনো নারগো হবা নাই, আমার তাইল তাই খল্লিক টাইপর নার। ও নার বুলতে মিতে কিতা এবাকার যুগর শৌতালো পান্তাম না দেন মারতো হানতে। মি খালকরলু, মোরতা সিঙ্গিং লাইনে না গেলে হবাইতই। বরং মি ডিরেকশন লাইনে যানাই হবাইতই মনে হয়। এমন আমারতা সিনেমা না নিকুলেছে যাতে আনার। ওহান মনে করে আমি ওরাংতো বহুত আমি আদায় করলু। বা এবাকাও করুরি, করিলতা আছে বহুততা। তো সা করে আমি আগুইয়া, পিছে গিরক কার্তিক সেনে মোরে লাগাল পা বেললো, লাগাল পিয়া আমি ইয়ে করি, ফিল্ম ইন্ডাস্ট্রি আহ করি, দুই তাই মিলিয়া বুললো হানতে। তা মাতলো আমি এমন কুম্বাকা সাদা অফার দিতে চাইতা বুলি আসু আনাত পাবে হানতে। তো তুমি বুলন দিলু, লগে রিটায়ারমেন্ট এপ্লাই করলু, ভলান্টারি রিটায়ারমেন্ট লইয়া আজি হুকাং পেনশন আনলো ইমা আসু। তো গিরকে চাকুরি কয় বছর করলে? 16 ইয়ার্স। ওকে। তো হানতে 16 ইয়ার্স চাকুরি করানির পরে গিরকে যে আমার সমাজর লগে জড়িত ইয়া সমাজর কাম করিং, কিয়া বুললে বিষ্ণুপ্রিয়া মণিপুরী সমাজর ও সময়হত, গিরকে যেবাকা স্টার্ট করলাং সময়হত, ওসাদে নেও নি আছিল, আমিও দেখেছি হারপাহি। হানতে আদারে মিঙালে মুভি আহান, লগে আজি দেবা 2025-এ। এই 18 বছরর জার্নি এহানাত গিরকে সাকসেসফুল মুভিতে পাহত, লগে কিসাদে মুভিহানে তোরে খানিক খুশ না করলো, মানে তি খুশি মতো রেজাল্ট না পাহত, ওসাদে মুভি আর নাঙহান মাততে পারতি গিরকে? ওসাদে মাততে গেলে হাবিও আছে। হাবিও আছে, মুভি সাকসেস হইতে পারে, কিন্তু মি স্যাটিসফাই নেই আখানাতো। ওকে। কারণহান কিহান? আখানাত স্যাটিসফাই অনাতে লক্ষণ। কারণ যাই যেমন, এপেই যেমন, কোনো কোনো সময় বাজেটলো প্রবলেম দিতারা। ওকে। আরাক আহান ইলতাই ইয়ামপারা প্রডিউসারে যেবাকা নাকি নিজর মালিকত্ব দেহুইতারা। যেমন মোর, মি যেসাদে চাউরি উসাদে অনানাত লাগুরি তানু যেমন নিজর মোতাবিক অক বুলিয়া তানু জিনিস আছে, মি চালকদারও কিন্তু মি বৈঠাহান বাউরিগো, নৌগর মাঝিগো মি। মি হে হারপাউ নাই, পারগত কিসাহানে না। তরিগো বাগে কিসাহানি তো গান। কিন্তু যে হাদিত যে বেতারা বৈঠা বেতারা তাই বারো কিয়াং করতাই। না, মাঝিগো আমারতা জুত নাছে, বা এগোই আমার এনে বুড়িতইগা, নৌগো নিয়া বুড়িতইগা। এসাদে খালনা খালনি করলা গুরি। নাতে বুড়ানিতে না দৌড়ি, কিন্তু ইমে ফুগরগা কোনো রকম। ওসাদে ইয়া, বাক্কা ইমে তা ইনডাইরেক্টলি য়ারিহান ধরিতা, ডাইরেক্টলি দেনা ঠিক নেই। বহুতগুলো বহুত প্রবলেম আছে। মি হারৌ নি না তো পয়সালো মি হারৌ আছু, আজি পেয়া কোন আর ফিল্ম করে আমি পয়সা হামাই পাছু, এমন কোনো এরে। এবার সিনেমা খান যেহান নিংসিং হইলান ইলতাই, লক্ষণ। লক্ষণ সিনেমার মাঝে এসা প্রডিউসার মি নাও পেইতো, মি হান মুঙে পিঠির য়ারিহান নাগই। লক্ষণর মাঝে মোরে, কি নাং, নরেন্দ্র এন সিনহা। তারে মি পয়লা নেগলেক্ট করলু, নেগলেক্ট করলু মানে যেমন সিনেমাহান দাদা হংকরানি মনাউরি বুলান্তে। উগরে হাদিত দেউরি হাদিত না দেউরি। পেরা করে মারলা, আন্দি মারলে, এসা মানুতে বহুত দুই মাত্তারা। কিন্তু তবু বাস্তবিকভাবে তা মোরে তার অফিসে ডাকলো আর মি চেঙ্গা বুলে গেলু, গেলু হানতে পিতা মোরে মাতল দাদা সাথে কতি কি দালা স্টোরিহান মোরে দে বুললো হানতে। স্টোরি দুহান তিনহান তারে হুনুইল আর এরে লক্ষণে হানতা ঠিক পেইল। ঠিক পেয়ে মোরে মাতলো, ঠিক আছে, আনা বাজেটহান নিকালে মোরে দে বুললো। দিলু, ও মোতাবিক তা মাতলো, তাই মিতে স্পটে না থাইতু হানতে, দাদাই যেসাদে হবা মনে করতে, সাদে করিয়া নিসগা, কিন্তু মোরতা ফিল্মহান হবা নি। বাস, বাকি কোনো তা মোরা তো প্রবলেম না পেইতু। যেসাদে মাতলো, উসাদে ফিল্মহানাত তা কোনোদিন হাদিত আহিল করি, শুটিং চানাত আহের, আইয়া বইয়া, চা কাপ পিয়া, বেলিয়া যারগা। এছাড়া আর কোনো দিন তা মি কোন মিউজিশিয়ানগো লইতো, কোন সিঙ্গারগো লইতো, ইন্টারফেয়ার না করেছে। বারো ফিল্মহানাত নায়ক নায়িকা গিতা দিল। তা সিলেকশন করলো, নায়কগো তা দিল, নায়কগো উসাদে হব্বাগো, ট্রেনিংহান দিতে নুই পেইলু, গরক করলে নায়িকাগো আসামিজগো আসিলি হানাত, ও তা চেয়া দিল। আমার তা চাহিলাং হানতে, নিঙলসৌ যেগো ঠিক হইলি, বামুনি ময়দানরগো, ও তো আর বিয়া ঠিক হইল হানতে, তানু রিকোয়েস্ট করলা যে, ও প্রজেক্টহানাত ইয়ে করে যা, ঠিক আছে, তে জীবন আনোর হানতে। এহান য়ারিহান। গিরকে যেতা মুভি ডিরেকশন করলাং, ওতার মধ্যে হাবিত্ত বিগ বাজেটর মুভিহান কিসাদেহান? আধারে মিঙাল, নেক্সটে আয়া দেবা। হানতে আধারে মিঙালর দেখি মুভি আহান করিয়া, এমাটিক ডাঙর বাজেটর মুভি আহান করিয়া গিরকে হারৌ না হত, যে কোনো রিজনে হোক। হানতে ও সিচুয়েশন তাত গিরকে কিসারে হ্যান্ডেল করিয়া গেলেগা? আধারে মিঙালে হারৌ নাসু কারণহান ইলতাই যেমন আমি ফিল্ম এতা যেবাকা ফিল্ম ডিরেক্টর আও বা যে কোনো মেকার আওর ইয়াহান ইলতাই যেবাকা ফিল্ম আহান অকরলে গক্কল ইকরানিহান হবা, যে কোনো কাম আহান আরম্ভ করলে মোটা আধারতা কাম আহানর। ও মোটু 2-3 মাসর ভিতরে ফিল্ম আহান লেনি লাগের নিয়মে। বিভিন্ন বাধা বিঘ্ন যেবাকা নাকি 3-4 বছর লাগের, ও ফিল্ম আহান আকটা করে গেছি, ওটা পাহরে বারো জোড়া দিতে, তালে দিতে প্রবলেম ওর। অনেকটা সিন বেলা দেনা লাগের যে ওহান, ও সময় যে ইয়াহানাত হইল, এবাকা নাও মিলের, উসাদে ওর, বা হিরোইনগো, ও সময় চকো ইলিগো, বারো গাড়ি ওখানি মোটা পড়ে রিগা। এটা কি দাম, ইয়ে, মানে অ্যাডজাস্ট করতে সিন ম্যাচ করানি নিয়াম হিনোর আর কি। আচ্ছা, ওহানলো লক্ষণে ওহান নাচে, লক্ষণ মোটামুটি 2 মাসর ভিতরে শুটিং লইল, পার সানডে আমি শুটিং করলাম, এরপরে কন্টিনিউ 2-3 দিন উৎসাহ করে করে, আমি হাবি গুয়াহাটিতে শুটিং হইল, চেরাপুঞ্জি কিতাব। ওহানলো লক্ষণ ওহান। মূলত মানে চেইতারা গিরিগিথানি আবে, ইউটিউবে চেইতারা, তানুই হারপেইতাই যে ফিল্মহান কিসাদে আছে ওহান। হাইহান ওহানাত বিগ বাজেট না পড়েছে, পড়িল দরকার উনি যে জাগা দরকার নেই মিকে বেলতু কথা। হান্তে গিরকে ভাইটামিন বুলিয়া কমেডি সিরিজ আহান হংকরেছিলে। হান্তে vitamin 1, vitamin 2 Pauri, if I am not না, না, ভাইটামিন, ঔহানতে গিরকও আছিল মানে, অ্যাক্টর ইয়া। হান্তে গিরকর এরে কমেডি সিরিজ আহান হংকরিং বুলে এরে থট এহান কুম্পেত্ত আহিলহান? ঔহান অ্যাকচুয়ালি হাই হাবিতাও নালাগের, কমেডি থট হংকরানিকা বুলে, ঔহান মোরে আগই মাতলাতা, প্রডিউসার মলয় সিনহা। তার বাপক হানি কমেডিয়ানগো, আমার খুড়তাকগো আর কি, মনীন্দ্র খুড়া বুলিয়া। তা মাতলাতা কিহান মোরকা হুরকাং বাজেটর ফিল্ম আহান চাদেনে। মিও না মনে হয় প্রডিউসার বুললা হান্তে, ও। তাই তাতে কমেডি ফিল্ম অইলে তো অইতই নাই বুললু। কমেডি ফিল্মে না তো ইয়ে থার, না তো কোনো, মানে কমেডিতে কমেডি নেই। তো তা বুলে তারে মি একদম মিনিমাম বাজেটর মাঝে film Wuhan me উবা করাইলু। তেলামু লইল, 7 দিনে মোর শুটিং লইল। ঔহানে গিরকও আছিলে। হান্তে মোটামুটি হাবিয়ে ঠিক পাইলা, কিন্তু ঔহানে মার্কেট নাসে। কিয়া বুললেতে, ভুল অইলতা কিহান যে master copy me নিয়া গেলু যেবাকা নাকি মার্কেটিংরকা। ঔপেইর মাঝে প্রডিউসার ঔতা হার নাপারগো হান্তে মোরে মাতলো দেনে, মাস্টার ঔতা হান্তে মি ঘরে গিয়া খানি চিংগা বুললাং, আচ্ছা। দাইলু হান্তে। তা বারো তার বন্ধু আরে দাদা আছে। ওকে। ঔ বন্ধু ঔ বারো ডাইরেক্ট আপলোড করে ইউটিউবর মাঝে। আপলোড করিলা হান্তে মিতে আর কিতা পেইলু। আচ্ছা, যাই হোক, নাংতে করলু ঔহানউ। হান্তে ঔহার, মানে সিরিজর নাংহান ভিটামিন না ভাইটামিন? ভাইটামিন, এখন ভাইটামিন V বুলে আহের নাই। হান্তে ভাইটামিন নাংহান কিয়া থসতহান? ভাইটামিন মানে কমেডি এতাই আমার গারি এতা কেংকরের। আচ্ছা। নুয়ারা মানু আগ কমেডি যেবাকা হুনের ঔপেইর মাঝে খানি আহান, আহানি আনো দেখি গারিরকা উপকার কুম্পেইও নি নাই। হজকেত্ত দিন উপকার আনে হান। ঔতা বুলে মি নাং ভাইটামিন বুলে। পয়লাতে বহুততা নাং এতা চিন্তা করেছিলাংগো। এ নাং এহান দিলতা মোরে আমার জিৎ যেগো ডিরেক্টর সোয়ানিতা, যে বা হিরো ফিল্মর, তা মোরে মাততা দাদা ভাইটামিন বুলে থনে বুললতা। আচ্ছা। নাং এহানলো মি কিহান দিতাং, কিহান দিতাং বুলতা, তা সব নলেজ আলা আসুগো। তা মোর স্ক্রিপ্ট লেখলো আর কি, আগেদে। ওকে। টাইপ করলো স্ক্রিপ্টর। ওকে। মোরাংতো স্ক্রিপ্ট তা হিকেছে ঔতা। হান্তে গিরকে আমার আসামিজ জগতর বহুত নামি দামি শিল্পীর লগে কাম করেছত। কাম করেছত অর্থহান এহান যে তানুরাংও তি এলা গাওয়াছত। হান্তে ঔসাদে স্মরণীয় কাহিনী কতহান বা স্টোরি কতহান শর্টলি মাতে। হাই, যেমন হাবিয়ে মোরে মাতলা, জুবিন গার্গরে লাহান অইলে হবা অইতই বুললা হান্তে মিও খালকরলু হাইহান। আমার জুবিন গার্গ তে গিরকতে তো আমার আসামর কিংগো নাই। কিংগো হান্তে মিতে তার লগে দেহা অইলতা আমার তা যোরহাটেত্ত। মি যোরহাটে যেবাকা এয়ারফোর্সর আন্ডারে যেবাকা কাম করলু, সার্ভিসে যাইতে। ঔপেই তার যেতা মিউজিশিয়ান আহিলা তা মোর ঘরে প্রায় আইলা। ঔ সময় অর্কেস্ট্রাতে লাইলু হান্তে। আইলা হান্তে, আইলা হান্তে না তা করলা হান্তে, ঔসাদে ঔ তানুর থ্রু গিয়া মি পরিচয় অইলু, গুয়াহাটিত আইয়া মি যেবাকা ক্যাসেট আহান নিকাললু। ক্যাসেট ঔগর নাঙহান আইলতাই, আমি নিজেই এলা দেছু ক্যাসেট ঔগর মা। আশা করেছিলু না জিতে গিয়া বুলিয়া। ঔগর মা মোর এলাও আছে, নিজর এলাও আছে। তা ঔ ক্যাসেট ইয়ে করতে, তা মোরে মাতলাতা জুবিনে নিজে, হোটেলর মাঝে আমি আহিলাং, তা ইয়া মোরে দেহা করলো। মোরে না, তানুরে দেহা করা যাইতে, মোর লগে পরিচয় অইল। পরিচয় ইয়া তা মাতলা, দাদা, তোর এলা, তোর তার মা, মি ক্যাসেটে আমিও এলা কতহান দিং নে বুললা, মি খালকরলু। তোরে দেওয়ানি হান অইতে, মি পয়সা খরচ করে, মি নিজেও, আমার হানা পরি সেন্সু আলো মোর মনহানে মাতাই। মি তোরে কিয়া দেবো, তি দিলে তো মি তো গাইপ নাই। এহানা, মোর তো পয়সার কানা, মি নিজেও এস্টাবলিশ না মুনিয়া, করুরি হাম বুলিয়াতে, নাতলু মি তার এলা ঔহান দেওয়ানি। এর পরবর্তীতে গিয়া মি, তার নাঙ ঔ সময় নুয়া নুয়া তা মায়া ক্যাসেটগলো নাং করে না। আচ্ছা। ঔ পরিচয় আনে কিহান করলো, পিছেদে গিয়া মি যেবাকা তারে রিকোয়েস্ট করলু, মোরকা এলা আহান দে, আধারে মিঙালর এলা আহান দে, না, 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 সে কই, জোনাকর মিঙালরে মাঙয়া জানা দে। ঔ এলা লিখে তাই মোর, স্বয়ং মোর গৃহিণীগই, তেই শুভক্ষণা সিনহা, তেইও রাইটার আগো, এলার লিরিক্স রাইটারও। তেই এলা লিখলো তা মি, প্রায় এলা আধারে মিঙালে সুর দেউ তা মি। আচ্ছা। প্রায় এলা চেইতে চেইতে তোর পথগো ক্যাসেটগত, তেইর এলা হাব্বি, লিরিক্স তেই, মি নিজেই সুর দেউ তা এলা উতা। বঢ়িয়া। হান্তে, ঔহানতে মোর গুরুদেবর লগে, যে মানে হয়তো মনে করতাই যে মি না তামকরেছু এলা। এলা তামকরিয়া হদে মি সুর দেনাত লামে উতা। রাইট। হান্তে ঔপেইর মা মি জুবিন গার্গর লগে মোর দেহা অইলতা। হ্যাঁ। দেহা ইয়াতে যেবাকা নাকি তারে এলাহান হিকা ধরিছু মুইয়ানাত। দিল, 5-6 মিনিটর ভিতরে এলাহান দিয়া দিল। দিয়া দিয়া মোরে মাতলো, এলাহানর অর্থ আম্বা, হাদিয়া দিত অর্থ তাং করার। যেমন, ঋতু হে বসন্ত, রাতি হে ফাল্গুনর, সাতয়া আসে ফুল মুঙে মোর। যেবাকা নাকি অর্থহান বুজাদুরি তা একেবারে হারৌহান কি পরলেই, লেই করে হদিয়া। এহন বারো, এপে আহেতা কি সোহাগরাতর এলাহান নাই। আচ্ছা। আমার তাতে সোহাগরাত নাও বুলিয়ার, হাম তিলনি বুলিয়ার। হ্যাঁ, হ্যাঁ। তো উসাদে এলাহান এহান। আচ্ছা। তো ও এলাহান অর্থহান যেবা বুজাইলে পে তা খানি রোমান্টিক মানু নাই। নিয়াম পারা হারৌ ইয়া মোরে দাদা, মানাই লাগতই, তোর দেহত সুরে হতা, আমার আসামিজ খানি টাচ হইয়াতে, নুই আনু লাগিল এলাহান দিয়া বুলতে। বহুত হারৌ হইল আর কি তা। ওকে। আচ্ছা, উসাদে তা দন পয়সাও ইয়াম পারা ডিমান্ড নাও করেছে। যেহানি মি দিলু আনিল তা হারৌ ইয়া গেল। হানতে, গিরকগাছিয়ে কতগই মিলিয়া CMB app বুলিয়া আহান হংকরিয়া কন্টেন্ট কিতা অহানাত আমি দেখলাং আরম্ভ আদিত। কিন্তু ও চ্যানেলও কিয়া বন্ধ হইলতা বা ও অ্যাপহান কিয়া বন্ধ হইল? হায়, হায়। অ্যাপগো আসলে তে অ্যাপগো হংকরানি আনু ঠিক নাহিলতা না। ঠিক আছিল, কিন্তু অ্যাপগো গক্করে মানে ধরে নোয়ারতারা। আর সাবস্ক্রাইবার যদি কম হইতারা, অ্যাপগো আমি হংকরে বহুত রূপা দিয়া, 2.5-2 লাখ দিয়া, এপ্রিল মাসে গুয়াহাটিত হংকরেছি অ্যাপগো। ওগো রিপেয়ারিং করে করে বাক্কা আমার তাই গেলগা। এরপরে যেবা নাকি দেখলাম, সাবস্ক্রাইবার যদি আমার 3000 নার, 3000 হইলে 100 টাকা করে প্রতি অর। তো ওই হিসাবে যদি আমার তা না, মাহানাতে আমার তা 2-3 লাখ তো বাজেট লামের নাই। 3 লাখ মিনিমাম লাগে। হাতে আমি 3-4 মা চালিয়ে আসছিলাম। ওর মাঝে নাই নাই করলেও 11-12 লাখ টাকা আমার খরচ হল। নিউজ আহানে নেরগা তাই প্রায় এবার পডকাস্টে আনা নাই নাই করলেও তোর তো 7-8 হাজার টাকা খরচ প্রত্যেকহানাত। ঠিক আছে, আমার তো নিউজ আহান যারগা উপে, এবং সাদেই বাজেট আমার তা লামের। প্রোগ্রাম তে বাক্কা কত আলো আরম্ভ হইল হানতে। হানতে 11-12 লাখ রূপা খরচ করলাম, সাবস্ক্রাইবার চেহারান্তে 100-150র গজে নাই তারা। অমাটিক স্লো, মাতাই দে থক নেই। ওগো হব্বাই চললে আমার তা বহুত মানু আমার তা কাম পেইলাইজ। নিজেও আমি পয়লা তো আমি হাই নাউপি আর, কুমিও নাউপি তারা। কিন্তু খানি আনতে এভারেজ আনা টানা থক হইল। 1000 হান যদি সাবস্ক্রাইবার হইলাইস, তাইলে আমি ও কোনো রকম করে আইলেও আমি চালিলাং সাগে দে। আরে নোয়ারলাং, নোয়ারিয়া ওহান বা বন্ধই আছে। ভবিষ্যতে কুম্বা গাইতে কি জানে? ওই তো অলরেডি ও সময় কোনো 4G চলে রান। গাঙে গাঙে নেটওয়ার্ক গেছে সময়। হানতে, মি দাদার লগে of the camera me টটারিয়া জিনিস আহান হারপেইলু। আমার জাতর কাণ্ডারি, গোকুলানন্দ। গীতিস্বামী গোকুলানন্দ গিরকর জীবনীর তুলিয়া, গিরকে ক্যামেরাগত আবদ্ধ করানির চেষ্টা করেছত। হানতে এমাটিক সেন্সিটিভ টপিক আহানলো যে গিরকে এরে পদক্ষেপহান লহতগা। এহানাত গিরকর তা খানি ডর না লাগেছে? কিয়া বুললে আমার ও গিরকগ সমাজর বেলিগো বুললে ভুল না হইতই। হানতে গিরকরে সিনেমা পর্দায় এরে প্রজেক্ট করতে গিয়া কোনো ভুল ভ্রান্তি হইলে আজি আমার সমাজর বহুত জ্ঞানীগুণী ব্যক্তি আছি, মানু আছি, হায়, হায়। গিরকরে পয়েন্ট আউট করতে পারে। পারে। তা অহান কিসাদে প্ল্যান করিয়া গিরকে আগবাড়েছত? এহান হইতাই, এ সিনেমা আনতে করানি মি ডরাহিল ভাইজান। একদম হাই পয়েন্ট মারলে। কারণ এটা সিনেমা করতে গেলে আবার সূক্ষ্মভাবে বহুত চিন্তা করাই লাগে। কিন্তু আনার সাহস আন দিল তা মোরে কুমকুম পিসিয়ে। তেই নিজেই এহান প্রডিউসারগো। আনতে স্টোরি রাইটারগো তেই। কিন্তু স্টোরি রাইটার বুলে কোনো হাব্বি কোনো তেই করে দিতা না গই। মিলিয়া আমি দুই গিয়ে কনসাল্ট করিয়া জিনিস এহান আগবাড়িয়া। আর কেউ বা সমাজে মাতাইতা। যেহেতু আমি প্রত্যেক রাইটারর লেরিক মি হাব্বি পাকরলু। যত লেরিক আছে আমার, ও দাদাও যেগো লিখেছে, বাংলা, ইয়র, ত্রিপুরার দাদা হরিদাস দাই লিখেছে লেরিক ওহান me A to Z মোটামুটি 2 বছর 3 বছর মি ওহান স্টাডি করলু। লগে আমার কালীপ্রসাদ ওঝারতাও চেইলু। আর তাও কত তার লেরিক লিখেছি। হ্যাঁ, তা হাব্বি লেরিক এটা কম্পাইল করে করে মি চেয়া, এরপরে স্টোরি আন আমি সাজাইলাম তা। কোনো স্টোরি আন, ফুল স্টোরি আন না হয়। আমি আপ টু গীতিস্বামী অ্যাওয়ার্ড পাসেও আমি ইয়ে করি আর ফিল্মে আন। আচ্ছা, বয়হুড লাইফ আন নৌ দেও হাসি, জাস্ট তার জাগরণ আন আরম্ভ হচ্ছে। এরপরে সাংসারিকে পরের, এরপরে তা সমাজর গা বিলীন অর, এরপরে গিয়া গীতিস্বামী অ্যাওয়ার্ড পারগা, সমাজর গা কিহানিন পাসে, হুদ্দা আমার তা সমাজ সংস্কার বারো ইয়েহানর গজে, আমি রুহিবৃত্তির গজে আমি এহান ফিল্ম এহান হুকরিয়ার হান। এহান অ্যাকচুয়ালি পার্ট 3 হানাত লইনি লাগে, দীঘল ফিল্ম হান, এবাকা পিয়াও 3 ঘন্টা ফুইতে পাউরি ফিল্ম হান। সাহস করানি কিতা, মি ডর পাউরি এবাকাও। কিয়া এহান কোটি কোটি টাকা বেলিয়াও তে ফিল্ম এহান মানু হংকরে নোয়ারতাই হান। যেহান নাকি মি এহানাত যে পরিশ্রম করলু হানতে মি যত সিনেমা করেছু, কোনো হানাতে সাথে পরিশ্রম না করেছু। কিয়াতে এবাকা কোনো ঘর ও সময় টিনর ঘর নেই, পাক্কার ঘর নেই। ও সিন ক্রিয়েট করানি তো বহুত সিন দা চ্যালেঞ্জিং। আর নইলে গিরিগিথানি হজম করে তো চানা লাগতোই। কিয়া তো আমার পয়সা নেই। আমি মাত্র 5-6 লাখে হংকরিয়ার ফিল্ম হান। তো ঔ ফিল্ম উহানরে তুমি, তোমার নিজর যেসাদে আমি পথকীর্তনী আগই মালঠেপর মাঝে ইয়ে করিয়া, হুদ্দা ভঙ্গিলো এলাহান দিয়া তোমারে বুঝিয়ানের কা ভগবান উতা অর, নৌগ উতা লর, গাঠান উতা লর। ঠিক আছে, বুঝিয়া জানা লাগতই। ঔসাদে নিজরে হজম করিয়া চানা লাগতই। স্টোরিহানতে ভুল না অইতই, কিয়া বুলতে আমি স্টোরিহান তানু গরেত্ত মেইন যেগো তানুর ইন্দিরাদি আছে। ইন্দিরাদিলো আমি কনসাল্ট করে করে জিনিস এহান। আসল সেন্সর বোর্ড তো তেই নাই আমারতা, এ সিনেমাহানর কা বুলিয়া। তেই যে, তেইরে আঙকর আঙকর আমি কাম এহান আগুয়াছি। হানতে গিরকে আমার সমাজর কা বুলিয়া বহুত মুভি, সিরিজ কিতা করে হত। আমি হাব্বিউ হারপাহি দেখেছি। কিয়া বুললে গিরক আমার সমাজর পায়োনিয়ার ডিরেক্টর আগো। হাব্বিউ গিরকর নাং হারপাসি। কিয়া বুললে আমার ঘরে যদি আমি VCD Ahan বা অহানাত, টিভি আহানাত যদি আমি কোনো মুভি আহান চানি মনেয়ার, গিরকর কোনো VCD Ahan বা যে কোনো সিনেমা আহান আমি হারপেয়া যেহানাত ডিরেক্টর বাই হীরেন সিনহা। হানতে গিরকরে হাব্বিউ চিনতারা, হাব্বিউ হারপাহি, হাব্বিউ দেখেছি। হানতে গিরকে মাটিক সমাজর কা কাম করিয়া গেহতগা। ন্যাশনাল স্বীকৃতিতে না লাগে, কিন্তু স্টেট স্বীকৃতি কিতা পাহিলেতা? হানতে না পেয়া থাইলে এরে দুঃখ হানতে কিসাদে গিরকে ফিল করো? যে মানুগই ঔ জিনিস তার আশা করের, কর্ম না করতারা মানু তাই ঔ আসলে ভিতরে তা। মি যেহেতু কর্ম করেছু, তে আজি হার না পেতে পারে, আরাক হার না পেতে পারে, আকদিন হারপাগুরা নিকুলতই, যেগই হারপেইতই, উগই এমনু উদিন দিতাই, হয়তো মরিয়া গিয়া পাউরি, না জিংতাই পাউরি, ঔহান আশা করে আমি কাম না করেছি। কালতে মি কর্ম করে আইতো, মোর কর্মর ফল দেখুরা আরাক আগো। মি যদি এহান আশা করে কাম করা যাউরিগা, মি পয়সা হামাইপিং, বা মি নাং কামেং, বা উতা খালকরলে যাতে এমন এমন আকিয়ান মূল্য করিয়া গেছিগা। মি তো সিনেমা নাহে করিং বুলুরি। কিয়া না করলে তো কারতা ক্ষতি অইতই? মোর সমাজর তা অইতই, মোর তা অইতই। এমন এমন আকিয়া মূল্য করলা। ধর, তানুর কি আইডল বুলিয়া দিলা পুরস্কার? বিষ্ণুপ্রিয়া মণিপুরী আইডল পুরস্কার। হাইয়া। মোরে দেই বিলে নাও মাতুরি। আরে অন্তত তুমি মোরে নিমন্ত্রণ আহানতে দিতাই নাই। যেহেতু যেগরে তুমি আইডলগো করলাই, ওগোই মে সব সময় দিন রাতে তিলিয়ারতা। ওগো মোরাংতো হুকাং বিলে মাতুরি আর নাগই। না মি ওগোরাংতো ডাঙর বিলে মাতুরি আর নাগই। কিন্তু যে সংস্থাহানে ও কাম করলা। করলাই মাইতে, মিও যেহেতু সমাজর আগবাড়েছু, কাকি কারেছু, তার দেখি, তারাংতো কম না বাড়েছু নাই মি। তাতে এলা হংকরেছে। মি তে এলাও হংকরুরি, এলার এলবামও মি ইয়ে করেছু। এরপরে মি সিনেমাও হংকরুরি, হাবিতাও করুরি মাইতে। নিমন্ত্রণ ওহান আমারে দিলেতে, আমি তারে যেসাদে কইনা করে, লগর তাই শাল করে ডাঙর করে তারে, উসাদে ডাঙর অইলইস না তা। ওহান অনা নাতলা। হানতে গিরকে খারাপ না পেবাং, মি এপেইত কোয়েশ্চন আহান করানি মনেইলু। গিরকে মাতর কথাহান অইলতে আমার রিসেন্টলি যে চন্দ্রকান্তি সিনহা গিরকে অ্যাওয়ার্ড পেইল আমার বিষ্ণুপ্রিয়া মণিপুরী NGO আগর থ্রুত্ত। হানতে গিরকে ও অ্যাওয়ার্ডর কা চন্দ্রকান্তি দার লগে খানি জেলাসি ভাব আহান অয়া মাতরহান না কিহান খানি কেন না, না, নেভার। NGO আগই তানুর ইচ্ছায়, তানুর রূপা, চন্দ্রকান্তিরে না, চন্দ্রকান্তির গাঙর জাগা আর দোকা, ওহানাত মোর দুঃখ নেই। কিন্তু তানুর ব্যক্তিগত ইয়ারিহান। গভর্নমেন্টে যদি মোর লগে বেইমানি করলে, উপেইত মি গভর্নমেন্টর লগে মি ফাইট করে পারতু। কিন্তু ব্যক্তিগত NGOর লগে মি ওহান মাতে নোয়ারুরি। সমাজ আহানে যদি মোর লগে ভুল করাত গেলে, অপি সমাজর তারে মি আঙুলি তুলে পারুরি, তানুরে নোয়ারুরি। ওহান তানুর ইচ্ছা, তানু যে করু দোকা। ওহান নাগো। চন্দ্রকান্তিও আমার লগর আগো। তার লগে যদি আমি যদি লগে ইয়া যদি নিমন্ত্রণ পেয়া যদি গিয়া তারে যদি হব্বা করে আমি থৌতাল দিয়া ইয়ে করলাম হইস, তাও হারৌ অইলইস, আমিও গতি হারৌ ইলাং হইস। হানতে ও প্রোগ্রাম হানতে হাব্বির কা বুলিয়া ইনভাইট, হ্যাঁ, হাব্বির কা ইনভাইট, কিন্তু হাব্বির কা বুললো, হ্যাঁ, মানে গিরকে পার্টিকুলার, আমি হারপেইলু গিরকর কোয়েশ্চনহান, ওতাইলে যে particular special invitation Ahan না, না, যেহেতু তানুর বিশিষ্ট মানু তাইও কতগইও মাতেছি। হ্যাঁ। এতা প্রোগ্রামে মেইন মানু তা তুমি তো নাউডা হেছো। ইঙ্গিত করে নাং ধরে আর গাই মাতেছি। তবু তানু মোরে হোয়াটসঅ্যাপে মেসেজ আহান দিলা। আরে me WhatsApp message পেয়া মি জিতুগা। ওকে। অমাটিক সহজে জাগাহান ফুহু আথা। মি যেতা গাম্বেল আসু সমাজ এহানর মাঝে, সিনেমার কা বুলিয়া, মোর কাতে না করে হুনাই। মোর ঘরর যদি ফ্যামিলির কা যদি রূপা কামানি কা মি যদি পরিশ্রম করলুইস, মোর দেখি আর্মিত্ত আইয়া মানু এক ডাঙর ডাঙর ঘর দেছি, কত রূপা আংকরেছি, কত সম্পত্তি করেছি, জিয়াজি পুতরে, মি জিয়াজি পুতর উগোতে পিয়া মিথক না রয়েছে কোনোদিন না। কিন্তু ভগবানে করেইল, তানু তানু অইয়া গেলাগা। যেহান আরাকা অর্থ না লাগের, উতাত্ত আরাকউ হবাই মোর জিপুত, হব্বা জাগাত আছি। তে ও ব্যাপারে স্বার্থহীন অইয়া মি কাম করেছু, যে জাগাত। তুমি উতা মোরে নিমন্ত্রণ আহিরে এন্দা, তি নাইলে নাও অর, কর্মকর্তা যেতা আছি, উতার মাঝে আমারতাও ইনভলভ আছি। জেলাসি যেতা আছি। অথচ মোর লগে কাম করেছিতা। উতাই নিজে মোরে জেলাসি ইয়া, মোরে, মানে মোর পদত বাধা দিয়া তানু। উতা করতারা উতাতে বাংলাদেশরতা, বা ইয়রতা, বাইরে বাইরে আহিতা। উতারে গাইড তে কুঙগই করতাই, লোকেলে যাই করতাই নাই। লোকেলেই মিসগাইড করলাতা। ওকে। মি তাহলে দুঃখ নেই। আরাক আহান মাততু। হ্যাঁ। ফুকারে মাত। ফুকারে মাততু আজি। আহেও তো ফুকারে মাতানিকা। যে 10,000র ক্যাসেটগো, হুনে থাইবে, আমি হংকরলাঙগো, প্রভাস কান্তি দাই মিয়ে। ও ক্যাসেটগো হংকরতে নাই নাই গেল 3 লাখ টাকা প্রভাস কান্তি দার গেহেগাতা। ওগর মাঝে দাদাই এলা লিখেছে, মিও লিখেছু। মিগো পয়লা প্রজেক্টগো সেনার বাজার প্রজেক্ট আনাত গেহিলু আতা। দাদাই মাতলতাই, তুষারগো এলা দেনা মনার, খল্লিকর এলা দেনা মনার হানতে, তি চাতা এসাদা রেডি করতা বুললা হানতে, মি গেলুগা গাঙে। গিয়া ওগো ওজার ক্যাসেট ইয়োগো এলা উতা প্রজেক্ট আহান আহুল দিয়া যেবাগা রেডি করতে, ওপে তানুর ঘরর মানে মোরে মাতলা যে, না হীরেন্দ্র ওহানতে আমি করতাঙাই হান, তি খারাপ না পেস। তি ওহান নানিগা বুললা। নানিগা বুলার লগে লগে প্রভাস দারে মি ফোন করলু, দাদা হানতে হানতে। কি হানতে করতাম বুললা। আরে, তিও রাইটারগো, মিও রাইটারগো নাই। কিয়া চিন্তা করতা? আমি আমারহান করতাঙাই বুললো হানতে পি তার লগে বইয়া, এলাও আনি তা পারেংহান কিন্তু তা হব্বা দিল। তাতে হারপাসেও নাই, নিজে এলা ধরো নাই, প্রভাস দাতে। হাতে, ওহানর মাঝে নমো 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 হরে দশই অবতার। ও এলাহান হাবিত্তই কঠিন এলাহান। ওহান চেয়ে দাদাই মাতলো ওহান তি লিখ বুললো, ওহান মি লিখলু। এরপরে হে কৃষ্ণ গোবিন্দ গোপাল, ও এলাহানও মি লিখলু। লেখানি পরে দাদা বাকি আনি হাই হাই কিত্তানি বিলা বুঝাপড়ার ভিতরে আমি হংকরলাঙগো। আরে আজি অডিও ভিডিও হংকরিয়া জিরিবাম পেয়া মায়ানমার পেয়া দিতারা। এহান তাই ইয়ার নাই। আমার পে লোকেলে এরে প্রোগ্রাম এহানর উৎসব করতারাতা। ফিরা উৎসব, ফিরা রথ বা রথযাত্রা। এপি মা ডায়াসে কুঙগ বইতারা হারপাহ। সমাজর দালালগো তো আহিতা, উগিয়া গিয়া বইতারাগা। কিয়া ওহান মাতলু বুলতে? তুমি এ ব্যাপারে নলেজ নেই। তুমি যেতা কর্মকর্তা কররাইতে চিন্তা করানি লাগের। এ 10,000 কারতা মাইকে চলিয়া ওহানলো কম্পিটিশন তুমি এপি দেউ ইয়া মেলাহান কররাই। উতারে কমসে কম নিচে হইতাই নাই। কুঙগই হংকরিয়া হানর হান। ও কৃতজ্ঞতা হান কিয়া সমাজরতা নিতা। পয়সা লাগে থাক, উপির মাঝে মোর নাঙে আন ধরে দিয়া ডাহিলে বা প্রভাস কান্তির উপি এনে বইলে বা তুষার আকদিন আকরুম উসাদে মাতানির পরে বৃন্দাবনর নেতৃত্বে যেহান অইল, উহানাত কিন্তু বৃন্দাবনে ডাহিয়া নিল আমারে, সম্মান দিল। কিন্তু বাকি আরাক কতক আহিতা নিয়ামপারা জেলাসি। এতাই ডাহানি না মুনিতারা। হানতে, এহানে কিহান ক্ষতি অর? মোর ইচ্ছা আনজে আজ জন্ম ছিল 10,000 করিলু। আরাক 10,000 আন নাইলু, আরাক আন মি সমাজর কাম করিম বুলতে, কিতা করতা পানে? যে সমাজ আনা কাম করিয়া কোনো ইয়ে নেই, দাম নেই। করানি মুনি তুতা। হানতে, গিরকে খানিক আগে মাতলে স্বীকৃতির য়ারি ব্যাপারে মি যেপা আঙকরলু। গিরকে মাতলে যে মোর কামহান কাম করিয়া যানি। হায়। যেগো মোর তো যে পেতো ঠিক আছে, স্বীকৃতি দেনি লাগে, মোর এমনেও পেতো। হানতে গিরকে পা যেহান মাতলে হানতে স্বীকৃতি উপজাসিয়া নেনাহান না, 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 ওহান, হাইহান তি মাতলে ওহান, ওইলো। মি তো দৌগ নাই, মি মনুষ্য নাই। মি তো মনুষ্য নাই। মোর গাধা না মাইগ্য চলের, মোরে না ডাকতারা, মোর প্রভাসদারে না ডাকতারা, অটোমেটিক 3 লাখ টাকা খরচ করেছে নাই। মি তো ফিস পেয়া কাম করেছু গো। হায়, হায়, হায়। মোরাংতো দিকে তা দুঃখ পার, মি ওহান লাজ পাউরি নাই। মি হারপেইলু, দাদার মনে বহুত দুঃখ আছে। গিরিগিথানি, হারপানির চেষ্টা করে দিবাং। গিরকর, কিয়া বুললে গিরকে বহুত, সমাজর কা বুলে বহুত হিনপেয়া বহুত কাম করের, আজি পেয়া কাম করিয়া যারগা। হানতে গিরকে এই, এরে, যেহান ফুকারিয়া মাতের হেন, আমার সমাজর প্রতি গিরকর ইয়ো আহান, কিহান মাতানি লাগের বুললে, আমি যেহান অবদান। অবদান না কয়, তি যেহান পানি থক, ডিজার্ভ করে। আমি না পাসু না, আগে মাতলু না। এক্স্যাক্টলি। আর গিরকে ডিজার্ভ করে হানতে না পাসে আর দুঃখ কথা ফুকারিয়া মাতেরতা। It is okay, হিরেনদা। আর হানতে হিরণদার বিষয়ে আমি হারপানিত বহেছিহান। হানতে দুঃখ য়ারির কথাতে অন্যরকম। হায়। বাট হিরণদা এপে খানিক সিরিয়াস অ বুলিলগা। আমি হানতে মোরে মাতলাতা, মি হুনলুতা, যে হিরণদার মুভি ওতাত নিঙল আগো যেপা অ্যাক্ট্রেসগো হিসাবে কাম করতারা বা করিরি। ও মুভিহানাত কাম আখানাত করানির পরে নেক্সট মুভিহানাত ও অ্যাক্ট্রেস এতা কাম করে না করতারা। হানতে ও রিজন না করতারা তা নাগই, মি না ধরিতা। এহান তোর ভুলহান। ওকে। না করতারা তা না, মি না ধরিতা। আচ্ছা। মি তো সুভাষ ঘাই না, নাই মাধুরী দীক্ষিতলো লাগিয়া থাই 10হান ফিল্ম তিরে পৌইং। মি তানুরলো অ্যাফেয়ার করুরিতা, মি তানুরলো যেবাগা নাকি গরা হয় যদি গাছরলো দোস্তি করে, তাতে কিতা পেট পুস্তইতা। য়ারিহান আছে। মি যদি গাছ খাউরি গুরু আগই, গাছ উহানরলো যদি প্রেমহান থাইলে তে মিতে গাছ কিসা পেটগো পুস্তুতা। ঠিক আছে, হিরোইন আগলো মি যদি লাগিয়া থাউরি, হ্যাঁ। অ্যাক্ট্রেস আগলো যদি লাগিয়া থাউরি, উহান অইলে তে মিতে কিসা জাগবইতুতা। না, গিরকে মিতে আগ্গ হিরোইনর গাতে এপির মাঝে মি, তি যে মাতলে প্রশ্নহানর উত্তর আমি ধরিতা। তি মাতলে তাই যে এ হিরোইন আরাক ফিল্মহানাত না দেহিয়ার। হ্যাঁ। এর অর্থহানতে কিহান? এর অর্থহানতে মিগলো লাগিয়া থাইতু প্রত্যেকহান আরাক আগতে নাইতা হিরোইন, না হিরো নাইতা। ওকে। হিরো তো উসাদে নাই। হ্যাঁ। মি হিরোইন উগলো মোরতা সম্পর্কহান ফিল্মহান পেয়া নাই। এরপরে ইয়েস, নো, বা কিমো ইয়াহত, কিসাদে আছে, বেয়া ইয়া গেলিগা। না, মোর কথা হইল তাই। বারো আখান কিন্তু য়ারি মাতি। মোর সিনেমাত যতগো অ্যাক্ট্রেস আছি, তেল্লা মুভি আছি। আচ্ছা। এহান হইল তাই কই কিহান কি জানে? হ্যাঁ। এহান আমি হারৌ। হ্যাঁ। কিয়া বুলে মানুয়ে দেখতারা নাই। ওহানকা মোর কোয়েশ্চনহান অ্যাকচুয়ালি, মি হারপানি মনে হইলুতা যে মুভি আহানাত অ্যাক্টিং করানির পরে ও নিঙলগর অ্যাক্টিংহান বা অ্যাক্ট্রেসগর অ্যাক্টিংহান ঠিক পেয়া অডিয়েন্সে আরাক হুরুম বিচারতে পারে। হাই, হানতে গিরকে বা মাতলেহান হইল তাই না, মি আগো করানির, শুটিং করানির পরে ওগরে নেক্সট আহানাত মি now নইতো। হানতে নাম তো না বলেছু। থট্টানো সাদে লাগে নাই। হ্যাঁ। হানতে হুত্তুমে যদি ট্যালেন্টেড শৌ আকতা যদি কাম করানি মনেইতারা, আগবাড়ানি মনেইতারা, হানতে তানু তো চান্স নাও পিতে নাই। না, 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 ওহান নাগই। নেক্সটে কি চান্স না পিতা, অনেকগো আসি বিয়া গেলাগা। ওকে। বিয়ানির পরে তে সাংসারিকে পড়লো তাতে বারো তো মনে ফিরিয়া না হইতাই নাই। ওকে। বা আনুইতে গেলে বাক্কা দিকদারি আছে। হ্যাঁ। বা খানি ইয়র, ইউনিক ইয়ান লাগে আর কি। বিশেষ করে আমার কা। দেখো, বহক গইলিগা, ওই বারাই এটা করতে গিয়া, উহান না হান্ডার ইয়ান। 2 নম্বর আর ইয়ান, কোনো কোনোগো, যেমন মোর স্টোরিত আবার আলাদা আলাদা ক্যারেক্টার থার। ও ক্যারেক্টার কা না মিলের। ও হিসাবে মি নেওয়া হলো। যেমন বারো নুয়া আগো খুঁজ করানি আমি নুই পাবি। কে নুয়া নুয়া তাইলে খানি আন ফেলক আর কি। ওকে। স্প্রেডও না। স্প্রেড হইলে কিহান হইতই? ওগো আমার গাঙে তো, আমার এরিয়া তো ওগো গেছে, ওগো হিরোইন গইলি, ওগো হইলি, এগো হইলি। আর আগলই মে করিয়া লাগিয়া থাইলে তো না ওর নাই। যেমন এবাকা ধর, জিষ্ণুরে লো তিনহান করলো সিনেমা। এহানো রিপিট হইতারা। হ্যাঁ? মানে হিরো হইলে রিপিট হইতারা। হিরো না, না, রিপিট না হইতারা। ওর নাই। এগো তো ওর নাই। ওকে, ওকে। এগো ওর নাই। এহানলো মি কথা পাউরি নাই। আর মিয়েও জিঙে, মিয়ে জিঙে মনা হতাই সিদ্ধার্থর লো আখুম কাম করি। বা অন্যান্য হিরোর লো কাম করি। এহান মনাউরি। সিদ্ধার্থর লো যথেষ্ট মনাউরি। বারো দইগিরে আখুম ফিল্ম আহান হংকরানি মনাউরি যে, তানু দইগি সুপারস্টার গিয়া আমার, রাইট, ইন্ডাস্ট্রিগো। রাইট। তানু দইগিরে লো ফিল্ম আহান করলে, মি মনে করুরি অডিয়েন্স কিন্তু নিয়ামপারা আগ্রহ হইতে সিনেমা আহান চানা কাবু। ওকে। সো, এপেই যদি হিরেনদার আতহানাত হবা মুভি আহান আহের, যেগই হবা direct, sorry, producer আগই প্রডিউস করানি মনার, এপেই মেইন রোলে হিরো আগো থাইতই, ঠিক আছে? হবা মুভি আহান, বিগ বাজেটর মুভি আহান। ওহানাত সিদ্ধার্থ বারো জিষ্ণুর মধ্যে তি কিসাদে করে সিলেক্ট করতে? তিতে বাবা, মোরে ভীষ্মদেবর পরীক্ষা লনা আন্দরতা। না, জাস্ট আঙকর। হুন, ওহানার মাঝে কিহান হইতই, য়ারি আইতাই, 1 নম্বর আইতাই, সিদ্ধার্থর মি কাম না দেখু নাই, মরাংতো নিজের তো। প্রায়োরিটি নিশ্চয়ই তারাং জিতুগা 1 নম্বর। ওকে, জিষ্ণু। হ্যাঁ। সিদ্ধার্থরে মি তিসলোর দে তিনহান তার লাস্টর দেবা, নিজে তা খরচ করে করলো হান নাই। এহান তো তার, এহান মি দেসু বুলে মাতে নুয়ারু। তাও মরে দিল হান। ওকে। বুঝলে? হ্যাঁ। এখন 2 নম্বর, ক্যারেক্টারহান কিসাদে, স্টোরিহানর লগে কিসাদে মিলের, ও হিসাবে মি দিত জিষ্ণুরে ধরি না, সিদ্ধার্থ, কিন্তু প্রায়োরিটিহান সিদ্ধার্থ না দিতইগা। বা সিদ্ধার্থ না গো, হয়তো নুয়া আগো আইতে পারে। আচ্ছা। এবার কথাহান কিয়া চেঞ্জ করলে তাই করো? চেঞ্জ করুরি তা না গো। সিদ্ধার্থ বালা যদি যেগো যেহানার মা সুইট হয়ে যায়, ও হিসাবে আনতু নাই। ওকে। বা মিতে নুয়া অ্যাক্টর মাহি আনুয়ানি মনাউরি। এবার তি হেলা না করি যে আমার শৌ কাম নুয়ারতারা অনা। বহুততা ট্যালেন্টআলা শৌ আছি। হায়, হায়। আখানি মি দুঃখ পারিহান। তানু প্রায় এরে শৌ এতা নিজর নিজর ঘরে ঘরে যেমন কুটির শিল্প বুলতারাহান পারা আছে এবাকা। সিনেমা করানিহান মাটি খেলাহান করি। কুটির শিল্পহান দেখি, এগোয়ও প্রোডাকশন আ খুলেছে, উগোয়ও খুলেছে, এগোয়ও খুলেছে। আরে, মি আজি বিয়া কাম হিকালেই না আছে, তুমি মাটি চালাক করলে করলে তা জনম হইতে হইতে। না কিতা? রাইট। আজি বিয়া মোর কাম হিকালেই না আছে, যেমন ডবল অ্যাক্টিং কিসা করতারা, এরপরে ফাইটিংর সিন আছে, ফাইটিংর মাঝে কিসা কিসাতে ডিরেকশন দেনা লাগে। অ্যাকচুয়ালি ফাইটিংর ডিরেকশন তো আমি হিকাই নাও লাগে, ফাইট ডিরেক্টর আলাদা ইতারা গো। আনতে নেই নেই আমার তাতে। নেই। তেও তে আহিলে ফিল্ম আনা ফাইট ডিরেক্টর। ইয়ারি আন্দরিতা। ও টেকনিক্যাল উতা বারো না হিকেছি, মিও না হিকেছি। মি নিজেই 2-3 মাসর কোর্স আহান করানি মনাউরি আর। ওকে। আতো ওনা তানুর দা মারি চালাক গেলি তা কোর্স এতা। যেমন মাত্তারা ইয়ারি আহান। 3 মাসর ভিতরে উগুরি ইয়া, আমফুরি গারিয়া, ইয়ে করে চেষ্টা করি বুলতে ফামানা তো ডপ কপ করে আনি হান পারাইন তারা। সোয়া 3 মাসে কি আমফুরি গারিয়া উগুরি ইয়া, ইয়ে করে পারতারা তা। ও তো ডপ কপ করতে না। মাত, হান্তে গিরকে খানিক মুডগো চেঞ্জ করানির কা বুলে, এরে ইন্টারেস্টিং কোয়েশ্চেন হায়, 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 ঠিক আছে। বা খানি মাইন্ড চেঞ্জ হইল। হান্তে গিরকে আরতাও, আমার আসামর যেতা ডাঙর ডাঙর শিল্পী আছিলা, ওতার বাইরে ন্যাশনাল লেভেলে কোনো সিঙ্গার, ডাঙর সিঙ্গারর লগে কাম করিলাংতা? ইয়েস, হবা কথা মনে পড়াইলে। মি তো পাহুরুসু আর কি। ন্যাশনাল সিঙ্গার বুলতে মি অনুরাধা পাড়োয়াল, বারো সাধনা সরগমরেলো, প্রভাস কান্তি গিরকর এলএল প্রোডাকশনর মাধ্যমে ক্যাসেট আমি অডিও ক্যাসেট হংকরেছিলাং। যেগর নাঙহান ইলতাই এলার জাগা ভলিউম 1। হান্তে ও সময়হান এমন সময়হান আহিল, যে হবে সিডি এতা বন্ধ নিবিতারগা সময়হান। এলা তা প্রায় হুনানি বন্ধ যারগা সময়হান। তো ও নিয়াম পারা প্রচার না আছে, কিন্তু এলাও তা মি দুহান এলা, তানুর দৈগিরলো, সাধনা সরগমরেলো, অনুরাধা পাড়োয়াললো দিলুগা। হান্তে উপে কিহান আছে বুলতে, অনুরাধা পাড়োয়াল তা কনাকতো হুনিয়ার নাই নাঙহান। তেই ফেমাস আর্টিস্ট আগো। অ্যাকচুয়ালি মি গেইলু আতে আরতাও অন্য আলকা য়াগনিক কিতা ইয়েলো করতো বুলিয়া। কিন্তু দেখলু, আলকা য়াগনিক গাহিরে ইটু খানি নিয়াম আছে, বা উতা কিতা ইত্যাদি কারণে অনুরাধার লগে এলাহান করলু। যে এলাহান মি লিখেছুহান, সুর দেহে আমার অনিমা দিদিয়ে। ওকে। ঐলগা মোরে পৌনাদি, আইতৌ বুলিয়া আজিকালি। তে গিথানক ওরে আশা না করেছিলু, তুই চাই ভালো প্রফেশনাল, প্রফেশনাল। আমার তাওরে এলাহান, আমার মানুরে, আমার ঠারর এলাহান দিতে হাপ্তাহান লাগে হিকিতে। তেইরে আধা ঘন্টার ভিতরে মি হিকেইলু। জাস্ট স্টুডিওর মাঝে বইলি, পইলা এলাহানর ওয়ার্ডগি হব্বা আর তেইর প্রনাউন্সিয়েশনহান দেওয়াইলু। দেওয়া জানা পারা সুরগো হিকাইলু। সুরগোতে অলরেডি ট্র্যাকহান আছে নাই। হান্তে এরপরে ওহানর অর্থহান আংকরলো মোরে। এহানে, এহানে, এহানে। এলাহান দিল। বাহ, আর মাতিয়া কিতা, তানুর প্রফেশনহান আর মাতিয়া লাভ নেই আর কি। লগে সাধনা সরগমতে আরাকউ পারফেক্ট হবা করে দিল আর কি। ওই দিল মানে প্রভাস কান্তি দাই লিখেছে এলাহান। মি সুর দেসুহান। এলাহানর ইহান ইলতাই, ইয়ারও চেলঠা ইয়াম না করি। ওকে। মানুরাং লাজ খেইতেই। এহান ইলতাই অভিমানর এলাহান। এরে এলাহানি, গিরক আমার ইউটিউবে পানিয়া করতে ইতা দর্শক আছে, এলএল প্রোডাকশনর ইয়ত গেলেগা পেইতারাই। ওকে। এলাও তা হাবি আছে তানু। এলার জাগা ভলিউম 1 উগত। ওকে। এলার জাগা ভলিউম 2 হংকরেইলু, উগত আহিলতাই আরতি সিংহ। ওকে। প্রীতি, দেবযানী, এতার তাও আছে ওর মাঝে। তে আরতা মাত। ইমে হানি, মি হারৌ অইলু, সাধনা সরগমলো তিলিয়া, তে ইয়াম ফ্রি ফ্র্যাঙ্ক। মোরলো হবারে ব্যবহার, আমারলো তুষারলো হবারে করলো। তে ইমে উপে জিনিস আনছিলু, তুষারর তো বহুত বোম্বের মাঝে ফিল্ডও মানে মোটামুটি আছে। আছে মানে কিতা, অনুরাধা পাড়োয়ালরে যেগো মি পইলা দেখতে ডরেইলু। যে গিথানকগো গুলশান কুমারর কোম্পানিগত রানি অইয়া আছিলি। আজি গরু হুত্তুমু মি এলা বাহাদুরিতা বুলিয়া ডর। তুষাররে মি মাতলু, "নমস্কার" বুলি বুললুতা। বুলতে গাড়িত উনা লাগিল। মি খালকরলু, "তুই কি আশা করতা?" বুলতে। পিছেদে হগুই মাতিরি, অনুরাধা পাড়োয়ালে মাতিরি তাই। "তোরে মি কুম্পে আকপি দেহেসু পারা" বুলিরি। তুষাররে দিয়া। এগো তো সুপ না মাতার হানতে। মুঙানা দি মোবাইল আছে। আদো পে তামাল হা নিংসিং নাউরি তা পাঠশালা দুই এলাই লাঙ্গো না বুলতে। আদো মি পি খালকরলু আর কি। হ্যাঁ? আদে, ইমা আমারতা ব্যাকগ্রাউন্ড নেইতেগা খানি, নাইলেতে তুষারও বহুত আগবাড়ে পারলো যে। যেমন ঋষিকেশও বালা ধর, ঋষিকেশ যাই হোক স্ট্রাগলে আছে বাকো, এবার বাক্কাতে গজে গেল নাই। ঠিক উসাদে, মি আর্টিস্ট হাব্বিরেও বানা পাউরি। আমার যেতা ইয়ে আইতারা। এখন নির্মলর আরিয়ানতে হারপাহাত নাই। হাদি নির্মলর হায়, হুত্তুমে, মি হেনাত হীরেনদারে এপ্রিশিয়েট করানি মনিতু। কিয়া বুললে, আজি কত মাস আগে হীরেনদাই যে পদক্ষেপ আহান লইয়া, লগে আরতাও জিষ্ণু গাছিদা আসিলা পাউরি, if I am not wrong। হাব্বির সহযোগিতালো যে নির্মল গিরকরে এই অসুস্থ অবস্থায় আসিল পেত, হীরেনদাই নিজে আগবাড়িয়া আয়া যে তারে সাহায্য আহান করলে, এহান হুত্তুমে প্রশংসনীয় হীরেনদা। হায়, এহান ও জিনিসহান কিসাদে কিসাদে করলাই হীরেনদা? না, না, ওহান তাই, তার অ্যাকচুয়ালি মোর উপকারহান নাগই। ভগবানে তারে মরণহান না লিখেছে, হয়তো যমরাজার ঘরে যানার দিন ওহান নাসে, এহান মি মনে করুরি। কিয়া বুলতে তা যে পর্যায়ে আসিল, জিংতা ইতই বুলে আমার আশা নেই অইলগো। বারো গিরিগিথানি হাবির আশীর্বাদ। হায়। শিল্পী আগো তারে বানা পাহিলা, শিল্পী আগো হিসাবে তারে হাবিয়ে বানা পেয়া যে আশীর্বাদ দিলা, যেভাবে মোরে পাংলাক করলা, লাখ আহানর প্রায় গভর্নমেন্টর পাংলাক, বারো মানুর পাংলাক, প্রায় লাখ আহানর গজে পেইল পয়সা। হায়। যেতালো আমি তারে আমি সস্তা জাগা যেমন জিষ্ণু সিনহার বেয়ক জয় সিনহা, ডক্টর জয়, তার আন্ডারে আমি তারে চিকিৎসা করলাম। তার মানে অ্যাডভাইস মতে যে হান্দে করাই লাগে, কমে chip and best ইয়াহান করে দেয় বুললু। তা যেপেই সুবিধাহান পার, যেমন মেডিকেল কলেজেত্ত সুবিধা যেহান আছে, ওহান আমি এভেইল করলাম। বাকি যেতা প্রাইভেটেত্ত যে করাই লাগে, ওহান তার থ্রু করিয়া। ওকে। আজি তা সুস্থ আছে নির্মল। এমনকি মি এবাকা নেপালেত্ত আজি ফিরলু নাই। নেপালেত্ত মি তার কা এমন জড়িবুটি জিনিস আহান আনেইলু, লিভারর কা বুলিয়া, স্ট্রং অনির কা বুলিয়া। ও জিনিস ওহান মি নিয়া তারে দিতু, ওহান ইতে কিহান, organic green tea. মি তার কা 2 KG green tea আনেইলু তা। ওকে, ওকে। আনে দিয়া ওতা মি তারে রেগুলার ইয়ে করতু, বছর আহান পিব তাই, তার লিভারগো, কিডনিগো একদম ঠিক অইতই। হুত্তুমে হীরেনদা, হীরেনদার কোনো নেক্সট হবা প্রজেক্ট আহের তা? যদি আহের, কিতা কিতা আহের? প্রজেক্টে এবাকাতে আহে তাই যেমন, প্রজেক্টে নিয়ামই আছে, কিন্তু এ বছরর কাতে দুহান নিকালা পারতু। আহান ইতে আমার জাতর কাণ্ডারি গোকুলানন্দ, ওহান মোটামুটি লেইলা উলু ইয়া করের, মি বারো সেং করে গুয়াহাটিতে এডিটিং আন লেই করতু আগো। লেই করে ওহান নভেম্বরে গিরকর জন্মবার্ষিক যেহান মানিতারা, ওহানর মাঝে রিলিজ দেনা মনাসু। আরাক আহান ইতে লকডাউন ম্যারেজ, যেহান আমি সিরিজ করে হিলাং। যত সিএমবিএফ গত্ত। ও সিএমবিএফ গর সিরিজ ওহানর ইহান, বাইট আমি, ইয়া কিতা? লকডাউন ম্যারেজ, কমেডিহান, পুরা কমেডি ফুল ফিল্মহান, বহুত হবা আছে ফিল্মহান। মানে ওহান হুদ্দা আহানির কাজে সাথে ভাইটামিন আহিল। ওকে। ভাইটামিনত্ত খানি গজর স্তরর ফিল্মহান অইতই এহান। এহানও এডিটিং এ বেলাসি, এহানও সেপ্টেম্বর অক্টোবরে নিকুলতই। হান্তে গিরকরে মূল্যবান কোয়েশ্চন আহান মি করানি মনাউরি। এহান অইলতাই গিরকে মাটিক হিনপেয়া প্রডিউসার ম্যানেজ করর। ম্যানেজ করানির পরে তানুরেলো মুভি আহান বা সিরিজ হংকররাই। হংকরানির পরে এরে তা হাবির মার্কেটিং কিসাদে কররাই তা গিরক? বহুত ইম্পর্টেন্ট, আমিও মাততে বুলতে আরো গিরকে যে মিক্সিং করলে, ও মার্কেটিং সম্বন্ধে মি যদি ইয়ারি জানাতে পারি, আহির পানি বেলতি। আগে আধারে মিঙাল সিনেমাহান, মি কার্তিক সেনা গিরকরে মাতেইলু, এতা পয়লাকার সিনেমাহান চা, পুরা দুয়ার বাগিয়া চেইতাইগো মানুয়ে। অনাও আছিল। এহান পয়লা আমি দেবদূত সিনেমা হলে রিলিজ দিলাম, নুনসু। মোটামুটি 4 দিন যেবা চলানি পরে, উতাই আমারে ঠকানিও গলা আনতে কি আন যে, পয়লা মালা তাই, তোমার 60, তানুর, আমার 60, তানুর 40। রেটহান। সিনেমা হলে ও সময় চলে তাই বেলকুনি 12 টাকা। সোফা 8 টাকা, ফার্স্ট ক্লাস 3 টাকা। ও হিসাবে, তা মানু মোটামুটি 250, 300 গো, 400 গো বইতারা, নুনসুর মাঝে। তা বহুত দূরে দূরে তাই আছে, এতে আতে বাক্কা ইয়াহান লাগে না। তাতে টোটাল আমার রেভিনিউ কালেকশন অর্থাৎ 1500, 2000। কিন্তু উতার মাঝে তানু আরো উল্টা আমারে ঠকেইতারা আর কি। একদম মিনিমাম পয়সা ইতারা। মি কাল করলু না, আপি, আমদিন চলে, আমার তো লাগানি লাগে, হিল ফিলি মানে পি, লাগিলাং লই গেলে আর তারা আপনার পেট রুজি আলা আপনি বুলিয়া। পয়সা ওটা রিটার্ন দিতে মানে গড়বড় করলা আর কি। গড়বড় করলা, আনতে মি পিত্ত তুলিয়া নিয়া গাঙে দে বেলডুবা। আচ্ছা, ঔ সময় মি আমার প্রডিউসার কার্তিক সেনা গিরকরে মাতলুতা কিহান, তিতে যেহেতু পাওয়ারে আইলে বা পাওয়ারে আসত, মাহিতে মোরে mobile pandal cinema hall আগর জোগাড় আহান করে দে। ঔহান অইলে বহুত উপকার অইতই, আমার সমাজরকা উপকার অইতই, লগে মোর লগে দুগো তিনগো employee income source Ahan পেইতাই বুললুতা। বুলে হাই হাই বুলের। ইভেন প্রজেক্টর আ পেয়া না লইল। লদরি বুলে না লইল হানতে, মি এখুরুম ধর, এমন এমন বিপদ কিহানাত অইলু, আধারে মিঙাল দেবইতে। 1 নম্বর ইলতাই, ঔ সময় দেবদূতে যদি বেলকুনি 12 টাকা করে হব্বা এয়ার কন্ডিশন মা চেইতারাগা। কতি সনর কথা? এহান 2006র আর এহান ধরিতা। ওকে, ওকে। হানতে উপির মাঝে মোর সিনেমা গাঙে গিয়া মি কতিত বেচতুগা। চেয়ার 15 টাকা। মাটিত 10 টাকা। ত্রিপালে। হানতে মনে কর হাজারা মানুষ চেইলা। কতি আইতই রেভিনিউ? কিন্তু ফিল্ম আনাতে ঔ সময় তো অইতাই 12 লাখ টাকা বাজেট। বাজেট। জয়মতী গাড়িহান গেছে আনা শুটিংএ। জয়মতী ভেন্যু হানতে ফিল্ম ইন্ডাস্ট্রির মাঝে বলিউডে চলে ইয়ো। Vanity van. ঔহানর ভিতরে মেকআপর ঔহানর যেগো জেনারেটরগো, 2 কিলোমিটার দূরে জেনারেটর থার, তে 2 কিলোমিটার পরে শুটিংহান লাইট পেইতারাতা। হানতে গিরকরাং মি এপেইত টেকনিক্যাল কোয়েশ্চেন আহান করিং বুলিয়া। হানতে গিরকে হারপাহত, ঔ তখনকার দিনে আমার বিষ্ণুপ্রিয়া মণিপুরী মানুর অমাটিক সজাগতা নেই, যে অসারে নাও চলতই। হানতে এমাটিক রূপা যে খরচা করলাই, রিটার্ন পানির আশা আলো করেইলাইহান, না ইমে করিক বুলিয়া গিরকে করলতা, প্রডিউসার গিরকে হ্যাঁ, করলতা। গিরকর খানি ইয়া হে নাই, ফিল্মহানো খানি বিগ বাজেট ডাঙর অইলতা না। ঔহানাত যত মানু মাই নাই, মরিয়াও গেলা আদা দিতে, হাবিলে। হাবিত্তই ডাঙর, মানে, মানু নিয়াম হমাসি ফিল্মহান ইলতাই ঔহান। লগে আরাক এরে গোকুলানন্দ গীতিস্বামীর ফিল্ম এহান। গিরক যত দে বুলেছে, অত দে ক্যারেক্টার নিকুলের নাই। হাইয়া না এতা? ঠিক আছে, আধারে মিঙাল ঔহানর স্টোরিহানু মোর লেখাহান, কিন্তু তিন বেইবুনির য়ারিহান। তো ঔহানাত এলাও নিয়াম আছে। এতা বিলতে বাজেটহানতে বাড়তই নাই। হানতে লগে খানি মিস বাজেটও আছে, ঔতা নাহেতা নাগই। ঔতা বহুত, মিও হার নাপাউরি সময়হান, নুয়া নুয়া ডিরেকশন, পয়লাকার ফিল্মহান, খানি আহান মোরতো ভুল আছে। বারো লগে তানু পয়সাও সময় মতো না জানি কারণে খানি ডিসকানেকশন অইয়া খানি প্রবলেম অইলতা। নাইলে তে কোনো বিগ বাজেট অনার কোনো দরকার নেইগো। আট নয় লাখে লিওনির কথা। আচ্ছা, তখনকার দিনে হারপেইলাং যে মার্কেটিংহান বহুত টাফ আছিল। না, মার্কেটিংহান লেইন আছে। আচ্ছা। মি আহান য়ারি আনি, এক্সাম্পল আনি। যেমন ধর মি খালপারে সিনেমা আনিলুগা। পয়লা নম্বর, এ মার্কেটে না কিতা করতারা, আকদিন আধারে মিঙাল যাবেগা নাকি আমার লইয়াত মি লামিলুগা। লামিলুগা পে টেন্টগো, প্যান্ডেলগো যেবাকা হংকরলাং। টিনলো চতুর্দিক বেরিয়া। বিশ্বাস নাও করতেই কমল গিরক। ঔতা গাড়ি, স্কুটার, স্কুটিতে ঔ সময় নেই, বাইক যেতা পার্কিং আছিল, ঔতা পুরা রাস্তাঘাট বুজেছিল। ঔ শৌহানর মাঝে। কিন্তু রেভিনিউ কিয়া নাহিল বুলতে, টিকেট যেতা বেচলা, ঔতাই কিহান করলা, মোরে ধোকা দিলা। লগে বারো মানু আনো বিরাক অইয়া, উপেই আহিলতাই 1000 seat capacity. 1000 seat capacity মানে চেয়ার আহিলতা 400, গ্রাউন্ড খানি ত্রিপাল থদেছু। ঠেলা, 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 ধাক্কিয়া টিকেট যেতা চেক করতারা তো চেক করে নুয়ারেলে ইতেগা, টিনর যেতা বাউন্ডারি মারেহি নাই, ঔতাও বাগে দিয়া, ওয়া, গো, মেলা গানতে, তে কার টিকেট বেচতেই, কারাং তো চেক করতেই, 1 নম্বর। 2 নম্বর আরাকহান ইলতাই, যেবাকা মি খালপারে আধারে মিঙাল নিলুগা। পাতারান্দি কিতা দেহুইয়া। খালপারে যেবাকা নাকি এসাদে, সেম এসাদে হংকরলু। খালপারে ইলতাই, ওবারার বিলপার, বিলবাড়ি, ওপি তো কেহুর গাং, কেহুর না কি গাং আর পিঠির গাং ঔহান? হ্যাঁ, কেহুর গাং আছে, ওপি তো নালিবাড়ি আছে, খালিবাড়ি আছে, তা কতহান গাং আহিতা। টাঙা লগে, সাঁতরা লগে, এসাদে আহিতা। তাতে ওই পাঁচ ছয়হান, আটহান গাং। তাতে এ মানু তা হাবি টিকেট করলা advance. Me pay marketing কিসা করেছু হারপাহ, মোর লগে সিঙ্গল কোনো মানু আহ নেই। সাইকেল আহান মোর বিনকর সাইকেল আনা হল দিলু। ব্যাটারিগো ক্যারিয়ার আনা চিপেইলু। চিপেইয়া মাইকগো মুঙেদে বাতলু হ্যান্ডেলগত। এরপরে বারো মাইক্রোফোনগো আতা আনাত। এমপ্লিগো ঝুলাসু হ্যান্ডেলর মাঝে। এন্ডিও দে। 12 বাজে আনাত বকে বকে, বকে বকে মাইকিং করে করে, উপরে কেহুরাং ফু আতা। এসা করিয়াতে মানু চেয়ার বহা উতাই 200হান। চেয়ার 20 টাকা, মাটিত 10 টাকা। হানতে মোটামুটি হাউসফুল অইলে মি 5000 টাকা শোহান উহান। আচ্ছা। প্রজেক্টরগো যেগো টোরা উতা লালারগো। খাইছো আগো। ওই নেরগাতাই 1500 টাকা প্রজেক্টরগো। হানতে চেয়ারে আকতা নিলগা, চেয়ারে নিলগা ভাড়া আকতা, প্যান্ডেল হংকরলা উতা আকতা নিলাগা, ও ত্রিপালর ভাড়া আকতা। হানতে এতা হাবি মিলিয়া, লেবার খরচ মিলিয়া, কতি পাউরিতা মি? না কার্তিক সেনাই পেইলতা, না মি পাউরিতা। ইয়ারে পেইলে। হানতে বাই চান্স আকদিন কিহান অইল, এসাদে প্রজেক্টর আজি আইতে মানু হানতে আইলা, ওয়া করে আইলা। প্রজেক্টর লাগানো না হার, মি চিন্তাত পড়লু আর কি। এবার লালাতে আইতিগো। অইতে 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 বিনিয়ে মরে মাতলো, হিরেন, তোরতা নাং কামানির কা বুলিয়া লামাও দনাই। মরে তো বাধা দিতারা অনে, তা নাকরি নাকরি বুলিয়া। গরর খেয়াল নেই কিতা নেই বুলিয়া। তি লুকাগা যাগা। শেষ করে দেয় আজি বুললো হানতে। বাধ্য মি লুকেইলুগা। কুনা ওই গাঙর হবা মানু তা দুই মাতিলা, এই প্রজেক্টর বনাই আহি, তোমার চিন্তা না করে, মি টিকেটে জালো কালি আইও, চিতারাই। প্রজেক্টর আলা কালি, যেসা করে ওয়ান we টাঙাই। বুলিয়া, ও বিপদ আনাত মি জিংতা অইলুতা। হানতে চা গিরকে, বড় দুঃখ উতা। ওপেই তো তিনোখালা দেওয়াউরি, থানার হানতে মি এপেইত যেহান নোটিস করলু, হেন গিরকর মার্কেটিংর মিসম্যানেজমেন্ট খানি আছে। হানতে মিসম্যানেজমেন্ট থানির কা বুলিয়া মোর ধারণাহান। তখনকার দিনে গিরকে রেভিনিউ কালেক্ট করে নোয়ারেসত পাউরি। চুপ নেই। হানতে গিরকে ওপেইত মানুরে মোর লগে ধোকা দিলাতা বুলিয়া মাতে নাও পারো। না, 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 ধোকা কিতা, ধোকা কিতাও নেই, উপেইত রেভিনিউ নেই না। তি 10 টাকা, 15 টাকা, 20 টাকা করে যদি সিনেমা চুইয়া, হানতে তি উপেইত 10,000 পাবলিক তে নাও দেহুয়ার নাই। যেমন অন্য জাতর সিনেমা মিউ দেহা দেলুয়া নাই, চেলুয়া নাই। হাই হান। উপেইত দেখলু তা কিয়া না পিলে। তারা উবাই আছি, তারা 10 টাকা করে, কিন্তু যদি 3000 মানুষ যদি উবাই আছি, তারা 10 টাকা করে, 3000 পিলা। হানতে মোর কোয়েশ্চন হইল, তাই তখনকার দিনে মার্কেটিং এইভাবে করলাং গিরক গাছে। হানতে আজিকার দিনে কিসাদে মার্কেটিং আছে? লগে আজিকার দিনে প্রডিউসার আগো যদি আগবাড়িয়া আহের, প্রডিউস করলে তা লাভবান হইতে। একদম, একদম। লাভবান নাইলেও যেহানি ইনভেস্ট করতে ও রূপা হানি রিটার্ন পানি কোনো রাস্তা আছে তা? ওহানর মি আনসার আন দিং। ওহান হইতে প্রমাণ আনে, রেভিনিউ আর রেট বাড়ানি আনাত, সিনেমা হলে যেসাদে বা 250, 200, 150 করলা টিকেট। ও লগে আমি যেমন গাঙে গিয়া 100 টাকা করে তো দেওয়া পারি আর নাই। এবার যেমন বেঙ্গালুরু আমার দেবা সিনেমা আন নিলাগা। দেবা সিনেমা আনাত যেভাবে বেঙ্গালুরু তো কামিল, দিন আকখানা মাঝে। সিনেমা হল দেবইলা আনতে সে জিনিস আন, আর আগু স্ট্যান্ডার্ড হান বজাই থাকলে। ওপর মা তানু 300 দিলা। 300 নাই নাই কইলো 3 লাখর গজে তানু পাসি। হাতে সিনেমা হলর চার্জ আন থাইতে, ওহানি মাইনাস করে। সিনেমা হলর দা 20,000। ওকে। 20 না 30,000 দেখি। হ্যাঁ। হ্যাঁ, না, না, মি হার নাপাসু, মি মোর আন্দাজে, যে সাথে হুনে হুই আর ইয়া। হ্যাঁ। তে উসা করে তানু মোটামুটি মোর দেন 3 লাখ তানু দিন আকখানাত পাসি। খরচও আছে তার মাঝে। হ্যাঁ, তো যাই হোক, উসাদে রিটার্নও কতি চালাক হইয়া আইলতা। রিটার্ন বাড়িলান্তে। মোর মুঙে ইয়ত দে হইলা, কিতাং কালীপ্রসাদ হলে। ওপিউতে খারাপ না হচ্ছে। ওপিউ জাগাত উতে লাখর তলে কিত্তাও নেই আর কি। গতকালি ইয়ত দে হইলা। আজি 22 জুন নাই না, না 23 জুন। 23 জুন। গতকালি 22 জুনে দে হইলা তাই লোয়ার পোয়া। আষাঢ় মাসর বরণর সময় ইন্টারেস্ট হইয়া যদি 150 মানুষ যদি চাষি সোয়া না, কম না বসে নাই। ঠিক আছে, সিদ্ধার্থ অ্যাকচুয়ালি এর লাইনে ওর প্রসিজার এহান যে রে বাকা রেভিনিউ পানার ইয়া সিস্টেম এহানতে সিদ্ধার্থ দে হইল হান। ওকে। হাতে মোর সিস্টেম আনা হয়, মি তো জঙ্গল সাফ করলু তা না। সাফ করে পদ্ম নিকালাইলু, পদ্মতে তানু আটানি করলা তা। আচ্ছা। পয়লা সিদ্ধার্থ আটলো তা, পাকা দিয়া। ওকে। হানতে এবাকা রেভিনিউ জেনারেট করানির উপায় আছে। গিরকরে মি যদি আজিকা আমার চ্যানেলগর মাধ্যমে প্রডিউসার গিরকরে হাব্বিয়ে চেইতারা এবাকা ক্যামেরাগর বহেসত গিরক, প্রডিউসার নিয়ামকো বহেসি গিরকর মুঙে, ও থট হারলো, গিরকে যদি আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজর যেতা প্রডিউসার আছি, তানুরে সংক্ষিপ্তভাবে হুক্কাং প্রজেক্ট আহান কিসাদে কনভিন্স করতে, ওহান গিরকে মাতে দিবাং। আর পয়লা তো স্টোরি আন হুনুইতো। স্টোরি আন হুনুয়ানি পরে বাজেট হান মি লগে থইয়া মি হুনুইতো। কারণ স্টোরি স্টোরি দিয়া বাজেট এতা নিয়াম অরতা। যে স্টোরি আনা যদি ফাইট নিয়াম অর, ফাইট যেমন দেবার মাঝে ফাইটর কারণে ফাইট এতা নিয়াম পারা হিনতা। তার ক্যামেরা দুগো তিনগো লাগের। বারো লগে তানুর সাউন্ড এফেক্ট কিতা ইতা বহুত খরচ আছে। এরপর আর তাও কিতা ইতি করাই লাগে। ও উতা কমনি এলা যদি কমর, তাইলে গিয়া ঔ ফিল্ম উহানর বাজেট উহানও কমরগাতা। অ্যাক্টিংএ কোনো পয়সা নাও যারগা। হানতে গিরকে মোটামুটি থিম আহানলো 1 ঘন্টার যদি মুভি আহান ক্রিয়েট করানি মনার, ও তাইলে কতি রূপার মধ্যে মোটামুটি হবা মুভি আহান করে পারতেই, ওসাদে প্রজেক্ট আহান সংক্ষিপ্তভাবে মাতে দে। হায়, সো that গিরকরাং এবার মি মাতি, আমার প্রডিউসার ফোয়া পারবা। মি মাতি, 1 ঘন্টা স্টোরিতে করিয়াতে ওরতাও লাভ নাইতই, মোরতাও লাভ নাইতই। ওকে। মোটামুটি 1.5 ঘন্টার ফিল্ম অনা লাগে। এবার মিনিমাম 4 লাখের তো। 4 লাখে 1.5 ঘন্টার মুভি আহান, এলা যদি আখান দুখান অর, 4 লাখর মাঝে হব্বা মুভি আহান অইতই। অবি তো ম্যাক্সিমাম জাগাতি যেমন এবাকা মোরাং আহেতা বিগ বাজেট রাজা হরিশ্চন্দ্র। ঔ film Wuhan big budget film Wuhan. Producer পাহত্তা? না, পাসু মোর প্রজেক্টগো। য়ারিহান ধরিতা। মোরতা প্রজেক্ট হুমকরে থনা লাগের নাই। সাজিয়া থনা, যেমন হীরার প্রেম এবাকা আছে। হীরার প্রেম উহান মি যদি আনুরি, 6 লাখ যদি বেলতারা, তাহলে উহানর রোমান্টিক স্টোরিহান, লগে বারো ইয়ামপারা ট্রেজেডি। একেবারে আনকমন স্টোরিহান। রাজা হরিশ্চন্দ্রর মুভি অনার প্রডিউসার যদি আগো আগবাড়ি আহের, তাইলে বাজেট কতি কিতা? বাজেট মোটামুটি 10ত্ত 12 লাখ। কিয়া বুললে তো ওরতা আমারতা আর্ট করি হংকরানি লাগতই না, রাজপ্রাসাদ হংকরানি, ড্রেস আনুয়ানি। ক্রোমালো ইয়া করতই? হ্যাঁ? ক্রোমালো। ক্রোমা যত কর, ক্রোমালো তো কিতা করতে তা? ব্যাকগ্রাউন্ড তো থানা লাগতই নাই। হ্যাঁ। ক্রোমা ওতা নেই, ক্রোমা না লাগের এহানে। ওকে। স্টুডিও করলে তো ভিতরে যেমন রাজপ্রাসাদ ওর ভিতরে মন্ত্রী সন্ত্রী বইতারা তো হইতে নাই। হ্যাঁ। ওগো তো করতে নাই। ওগো, ও যেগো করতে, ভবনগো যেগো করতাঙাই, রাজপ্রাসাদগো করতাঙাই, ওগো হে খরচগো নাই। 1.5-2 লাখ তো ওতে হইতই গা। রাইট। ড্রেস আনতাঙাই। ওতা বাইরেত্ত হংকরিয়া আনতাঙাই, বা ভাড়া আনতাঙাই গা। এতাত খরচ হইতই, বাকিতে কিতা? গিরকে মুভি আহানাত কতি পার্সেন্ট চার্জ করর? না, মোরতা এসাদে দুই প্রকার আছে। মি যদি এককালীন যদি 3 মাসে যদি মুভিহান লইও, তাইলে মোরতা 1ত্ত 1.5 লাখ। ওকে। মোরতা। ওহান চাহে লো বাজেটহান হোক, বিগ বাজেট হোক। স্ক্রিপ্টহান সহ লিখিয়া। বারো যদি ওহান নার, দিলর, তাইলে মুভিহানর 50% মোরে দেই, ফার্স্টে দে, স্ক্রিপ্টহানর কথা দেনা লাগবে, কারণ মোর টিম আছে স্ক্রিপ্ট লেখানিকা। মি যেতা হিকাউরি তাই কিতাই মিলিয়া মি লিখিয়ারতা। হানতে, মোটামুটি স্যাম্পল খানি পারাহান লো বনিহান করিয়া। মার্কেটেত্ত পার্সেন্টেজ আহান মোরতা পেইলে কিতাম। রাইট। হানতে গিরকর মুভির লিস্টহান মি হারপাহু, দর্শকর জ্ঞাতার্থে খানিক গিরকে লিস্ট হনি খানিক মাতে দিবা। এলাও, ইয়ো যেতা করে হুতা ফিল্ম। মুভি হতা, ইয়েস। আচ্ছা, 1 নম্বর হইতে আধারে মিঙাল। ফিল্মর জানাই হুদা? হ্যাঁ, ফিল্মর। আচ্ছা, আধারে মিঙাল। হ্যাঁ। 2 নম্বরে আহিলতাই আমারতা ইয়ো পরিত্রাণ। 3 নম্বরে আহিলতাই ভাইটামিন। 4 নম্বরে আহিলতাই প্রেমর ইথৌ। এর হাদিত বারো দশ অবতার, ওতে ডকু ফিচার নাই। ওহানও ফিল্ম আহান। হ্যাঁ, হ্যাঁ। এরপর আহিলতাই লক্ষণ। এরপর আহিলতাই, তার আগে শুটিংতা আরম্ভ হতাই জাতর কান্ডারি ওহান মি না উলে হারি রিলিজ না হান। শর্ট ফিল্ম আহান করেছু মি, ইয়ারো বুলিয়া। তো ওহান 2009-10-এ পাউরি। কুমকুম পিসির ফিল্ম আহান। একরুম আহিলতাই দেবা। মানে ছয়হান ফুল ফ্লেজেড ফিল্ম। আহান হইলতাই ডকু ফিচার, সাতহান। আহান হইলতাই শর্ট ফিল্ম, 9 মিনিটর আহান। এরা হাব্বির মধ্যে গিরকর ফেভারিট মুভিহান বা ডকুমেন্টারি, হোয়াটএভার, কিসাদে হন লাগের? দেবা বারো লক্ষণর কম্পারিজন আনা তো। দেবাত নুই আন কিহান বুলতে, প্রেজেন্টেশন নিয়াম হবা আছে না দেবাত। 2 নম্বর, লাস্টেকার যে সিন উহান তো দেবার মাঝে আর কিতা মাততে। অ্যাক্টিং জবর হবা আছে দেবাত। দেবার হিরোইনগিও বহুত হার করেছি। অ্যাক্টরগো জিষ্ণুয়ে মোর যেতা জাগা উতা, মানে সল করতারা, মি মাতানি নাগই। মানুই সল করে মাততারা যে আমার দগি ফিল্মহান উঠাই তা জাগা খানা। ফিল্ম তো অ্যাকচুয়ালি কিহান আর ফিল্ম। পয়লা তো বোরিং হয়ে যায়, হিন্দি ফিল্ম মি ওদিন আহান চেইলু। এরে কি নাং, সলমান খানর ফিল্ম উহান, নুয়া নিকুলিল উহান। খাসতে কিতাও নেই। এবার তানুরাং রূপা আছে, রূপা বেলতারা আর আমি গেছি আর কথা। তা আমারতা যদি উতার ইমে বিন্দু মাত্র খানি আইলে তে আমি মাতানিতে থক নেই। হাতে দেবার মাঝে আমার পয়লাতে আমি স্টোরিহান বিশ্লেষণ করে, কারণ এহানতে ভলিউম 2 আইতে হান নাই। দেবা 2 আছে হানতে, যেহেতু ডিগল স্টোরিহান হানতে। ডিগল স্টোরিহান হিসাবে তো স্টোরিহান আরম্ভ হানতে খানি হানতে বিশ্লেষণ করতে তো খানি বোরিং হইতে নাই। মানু খানি বোরিং মনে করতারা। কিন্তু এস্টাবলিশমেন্ট আন তার নাই। এরপরে ইন্টারভেলর পরে ফিল্মহানতে মেইন আরম্ভ অরতা পিনে। হানতে লেয়নির আগে যেহান, আধা ঘন্টা আগে যেহান, ওরুহান জুম মারতারা মানু। এহানতে হাইয়ার নাই। তো লক্ষণে বারো কিহান, কমেডিয়ান গিয়াম জবরদস্ত। লক্ষণর এহান, কিতা স্ক্রিন প্লেহান যেহান গেছেগা। স্টোরিহান, একদম সিম্পল স্টোরিহান। ওকে। হানতে, গিরকে আমার বিষ্ণুপ্রিয়া মণিপুরীর চাহিদা হিসাবে যদি টেস্ট আনতে হারপেইলে নাই, মুভি, এবাকা, হানতে দর্শকর চাহিদাহান কিহান নিংকরর গিরকর মতে? দর্শকে এবাকা বহুত হারৌ আমার মুভি। না, না, কিতা মনেইতারা তা দর্শকে? তানুর টেস্টহান কিহান? তানুর টেস্টহানতে মি দেখলু, রোমান্স বারো ভিতরেতে, আমার মানুর তাইলতা কিহান, তিন লেভেলর মানু চেইতারাতা সিনেমা। ইয়ংস্টারে চেইতারাতা কিহান, ইয়ং শৌতাই চেইতারা আনে কিহান, ফাইট হবানি। আমারতাও যেমন অন্য জাতর দেখি, ফাইট যেমন দেবাত পেইলা, ওসারে দেবাত পেইলা নাই। ও ভিতরে খানি মানে ফুং ফাং উতা মনেইতারা, বা রোমান্স মনেইতারা, এহান তাই তানুরা। বারো যেতা আমার বেয়াপা আছি, ইমা ইন্দল, ইমা ইন্দলে মনেইতারাতে কিহান যেমন বুড়া বুড়ি বারো ইমা ইন্দল বা আমার বয়সে আনে, স্টোরিহান হবানি, ও ভিতরিতে, দুঃখর সিন এতা থাইলে, সাংসারিক যেমন আমার ঝামেলা কিসাদে অর ঘরর মাঝে, ও জিনিসটা যেমন দেবার মাঝে মি, এরে ইন্টারভেলর পরে লামেইগাতা ওহান। ওহান হবা পেইতারা। হানতে গিরকগাছি যেতা এরে মুভি শো করিয়ারগা, এতা অডিয়েন্সর পার্সেন্টেজ ওয়াইজ যদি ডিভাইড কররাং, করিয়ার, ও তাইলে এরে যেহান ক্যাটাগরি আহান মাতলে, young category and adult category বা older adult category. হানতে কুনতার পার্সেন্টেজহান নিয়াম আহিতা? না, আমারতাতে মুভির আসল মুভি চাকুরাইতা বেয়াপা। ওকে। আমার ইমা ইন্দল, ইমা ইন্দল যতহান অইতারা, অতহান আমার মুনি বেইবুনি তার কম দেহিয়ার। ওকে। কিন্তু ওহানর কা বুলিয়া, এরে যেমন ক্যাটাগরি বুললে হানতে, রাজা হরিশ্চন্দ্র যেবাকাহানতো নাই। উপেই হাইয়ান ইয়ং শৌতা নেইতাই। কিন্তু উপেই তোরে নুয়ারাইয়া, কালি পরু দান ধর্ম করতাই বুলতারা উপেই আইতাই গোসানাত। তো সিনেমা ওহান। এমন সিনেমা আহান তো ওহান ওহান। যাই হোক, যাই হোক। হাই, মানে, হাই। ওহান আদর্শ ফিল্ম আহান আর কি। হানতে হুতুমে, গিরকর লগে য়ারি দিয়া টটারিয়া বহুত হবা লাগিল। গিরকর এরে জীবনযাত্রাহাত আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজর কা বুলিয়া বহুত অবদান আছে। মি হুতুমেও এপ্রিসিয়েট করুরি গিরকরে। গিরকে যদি সংক্ষিপ্তভাবে আমার সমাজরে, আমার ইয়াং জেনারেশনরে কোনো সাজেশন আহান দেনি মনার, regarding film industry, regarding this entertainment industry, না। কিহান দেনি মনার? নাই, মোর আপে তিনহান মেসেজ, তিনহান মি মাতানি মনাউরি যে, আহান ইলতাই যে পর্যায়ে এবাকা সিনেমা আমার ইয়ংস্টার নিয়াম ইন্টারেস্ট অসি এবাকা। দেবা নিকুলানির পরে বারো ভিতরেতে সিদ্ধার্থর মুভি কি নাং? তার মেঘা 2, এরপরে হিরো ফিল্ম যেবাকাত্ত আরম্ভ অয়, এ সময়ত্ত করে যে রেইস আগো এবাকা যেগো ধরেছি। এ রেইস আগো যেমন আমারতা আরাকউ খানি গজইয়া যে লেগা, যেতা আমার প্রডিউসার কাম করতারা। এ প্রডিউসার এতা যথেষ্ট মানে আনন্দ ইয়া হারৌ ইয়া তানুর পয়সা রিটার্ন অইতে হানতে বারো আরাক মুভি আহান করতে হানতে আমার সমাজর ইন্ডাস্ট্রিগো হব্বাইয়া মানে ইয়ে অইতই। বিশাল ইন্ডাস্ট্রি আগো পারে। কারণ আমি চেইলাংতা, অন্যান্য জাতর সিনেমাও আমি চেয়ার নাই, কিন্তু আমার খারাপ মুভি নাও নিকুলেছে, নাও নিকুলের। আরাকখানি ইমপ্রুভমেন্ট লাগতই, ওহানতে আস্তে আস্তে। লগে বারো শৌ এতা। ইয়ং শৌ এতা হাব্বি চাকরির আশা কররাই বা কোনো কোনো কম্পিউটার দোকানলো বসে, কোনো কোনো আর খানি আলাদা ইউনিক স্টাইল অক যাইগা। যেমন কোনো আগো এডিটিং হিকোগা, ক্যামেরাম্যান হিকো, কোর্স তো ইয়াম সময় না লাগে, 6 মাস কোর্স করিয়া। কিন্তু ইয়াম পারা না হিকলেও কিহান করতারা হাবিলে। খানি পারা ক্যামেরা লইলা করি আগে। ওগো তানু তানু ঘরে হিকতারা। ইউটিউব চেয়া চেয়া, ওহান না করানি। ঠিক আছে, না পড়তে একদম তানুরে সাজেশন কেন না, সাজেশন নাই, আর কি, মি মাতে পয়লা কোর্সহান করো, ইয়াম পয়সা না লাগে। 6-7 হাজার বা 10 হাজার, 15 হাজারে ক্যামেরাম্যান কোর্সহান করে পারতারা, এডিটিং কোর্সহান গুয়াহাটিত করে পারতারা। এসা করিয়া, অবিতর লগে বিউটিশিয়ান। নিঙল শৌতা হুদ্দা রাজে বা ইয়র মাঝে বিয়াত সাজানিকা নাগই, ফিল্মি মেকআপ ম্যান ওহান হিকানি থকর। মি এবাকা মেকআপ ম্যান আপিত নিলা 2000 টাকা নিতারাগা। কিন্তু হিরেনদা, মি দেখেছু আমার নিঙল শৌ আজিকালি বহুত মেকআপ কোর্স করতারা। না, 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 কিসাদে ফিল্মি তা নাগই। হ্যাঁ, এহান আপডেট করানি। ওহান মি মাতুরি আর নাই। বিউটিশিয়ান করতারা তাইলতাই আগো ইলতা কিগো, ফিল্মর লগে ইনক্লুডিং ফিল্মি। তানু বিউটিশিয়ান যেতা হিকতারা নাই। Bridal makeup. কোথায় যায় তানু কিহান বিলে? Normal makeup. কিসাদে কালা নিঙল আর দলা করিয়া কইনাগো সাজানি। বা উগর উতাই যে তানু ইকতারা দিতে কইনা সাজানি বারো রাজে ইয়ে করানি, উতারকা। বা যে কোনো ইয়াহানকা। কিন্তু আমারতা ইলতা কিহান, ফিল্মি মেকআপ ইলতাই ন্যাচারাল অনা লাগে। লাইটর লগে মিলিয়া। হ্যাঁ, লাইটর লগে কিসা মিলানি, বা তার মাঝে ক্যারেক্টারহান যেমন এগো তো দুঃখিনীগ হংকরানি, হব্বা ওরে একেবারে গরিবগ হংকরানি, তি যেমন এবার সাতহান জকজক করর। তোরে মি এবার আলোয়া হংকরানি লাগতই। হ্যাঁ। কিসাদে মাল করতেই? ও জিনিস উতা বা কঠিন না ভাবিতই ইয়ান। এতা খানি আগত বুঝ, নিঙল না, মুনিও বালা। বারো আমার নিঙলও যা হিকলো কিহান ওরা পিলে। হিকলেও কিহান করতারা বুলে যেমন ইমা ভাই, ওপেইত আউটডোর শুটিং বুলে জানা নারতারা। মানুর তার তো মোর ঘরে গিয়া থাইয়া করে, মোর ঘরে নিজে নিঙল শৌ গিয়া থাইয়া, বিউটিশিয়ানেত্ত গুয়াহাটিত্ত গিয়া মোর ঘরে থাইয়া, মাকে ইয়ান থাইয়া, 15 দিন থাইয়া, ওপেইত মোরাংত 30-40 হাজারলো বেলিয়া আইতারা। আরে এহান কিয়া মানু না জানা আমার পয়সাতা। রাইট। মি আর না চাউরি। ওপেইত লাইটম্যান হিকো। হবা লাইটম্যান এপির মা 3-4 মাস আন, এপির মাঝে হবা তো পে কোর্স করলো, মোরাং করো, মি হাবি পদ্ধতি। রাইট। লগে script writing. Good. Cinema script writing কিসাদে করানি লাগের, উতা মোরাং আহনে, মি দেহুয়াইতু পথ। আজিকালি হিরেন দা স্ক্রিপ্ট রাইটিং তে চ্যাটজিপিটির হেল্প লও নি। ঠিক আছে, ওহানো মি ইয়া করলু। ইজি। 2 নম্বর মেসেজহান ইলতাই, 1 নম্বর মেসেজহান 2 নম্বর গেলগা। 3 নম্বর মেসেজহান ইলতাই যে মানে বাকা আমার রাসলীলার যে পলেই সলেই আমি যেতা আমার মানু হংকরতারা। সেই আজি বছর পর বছর ধরিয়া তানু প্রোডাকশন হংকরিয়া বইতা আমার গাঙরর ধর্মীয় অনুষ্ঠান এহানর চালিয়া যাইতারা। আজিকালি কিহান অসে, পয়সাআলা কত নিকুলেসি, আমার খাইরতা মনিতারা। খাইরতা মনিয়া তানু কিহান করতারা, সরি, মণিপুররতা আনুইতারা। লগে উতার মেকআপ ম্যান আনুইয়া, লক্ষ লক্ষ টাকা উতার তলে বেলতারা। এহান কিয়া অযথা বেলারাইতা? তুমি যে আমার উতারে বন্ধ করিলাই নাই। বন্ধ করিলাই আনতে বাতে উতাই যদি বন্ধ করে, পুহাক বন্ধ করিলে, লেইরা বা হইতে রাস করে না পারতই না। উপেইত কিহান ইতারাই? রাইট। এ জিনিস এহান মি নিজে আহি গেল যে, ওহান যেমন আমার গাঙে রিঙ্কু সিনহা। হ্যাঁ, বাকা বারামুনিত ওয়াগা আছে, কি নাং বুলতারা, ওর নাঙহান, হ্যাঁ, বিপুল কান্তি, তানুর বেইবুনি পি করতারা। রাইট। এতা বাতে মানু চিন্তাত পড়েছি। রাইট। তানু কতি দূরে দূরেত্ত দিল্লিত্ত গিয়া তানু ড্রেস কিতা আনিয়া জোগাড় করতারা। রাইট। তো এহানো গদে গিরিগিথানি হাবি চিন্তা করানি থকর। কেলতে নিজর পয়সা, নিজর ভিতরে সারাউন্ডিং অইয়া থাইলে আমারতা আমি ইয়ে করি, উপভোগ করি। তো অন্য গদে আমার পয়সা জানা থক নেই। উত্তমে, উত্তমে হিরেন দা মূল্যবান সাজেশন আনি দিলে। মি আশা করি আমার অডিয়েন্স, আমার দর্শকে, আমার ইয়াং জেনারেশনে গিরকর সাজেশন আনি গ্রহণ করতাই। লগে হিরেন দারে আজিকার এর মূল্যবান সময় এহান দেনিরকা বুলিয়া অশেষ ধন্যবাদ। নিয়াম কথা কাত হিরেন দা। উত্তমে মি আশা করি আমার অডিয়েন্সেও গিরকর এরে য়ারি এতা বহুত হুনিয়া ঠিক পেইতাই। গিরিগিথানি মি আশা করি আজিকার আমার এরে পডকাস্ট এহান ঠিক পেইতারাই বুলিয়া। কিয়া বুললে আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজর পায়োনিয়ার ডিরেক্টরগো আমার গিরক হীরেন্দ্র সিনহা। কিয়া বুললে গিরকে নিজে স্ক্রিপ্ট রাইটিং করের, নিজে এলা লিহের, লগে গিরকর স্ত্রী গিথানকেও লিখেছে, লিরিক্স। বারো লিরিক্স দেছে। হানতে হুত্তুমেও তানুর কম্বিনেশন বহুত হবা। আরো গিরকে বিগ বাজেটর মুভি গিরকর লগে আছে। কোনো প্রডিউসার যদি ইন্টারেস্টেড, গিরকর লগে কন্ট্যাক্ট করবাং। বারো এবেত মি ডিসক্লেমার আহানও দেনি মনেইতো। কিয়া বুললে নিজর লাভ লোকসান ওতা হারপেয়া হুদিয়া গিরকর লগে কন্ট্যাক্ট করবাং। কিয়া বুললে মোরে যাতে দুষ না দানি। হায়, হায়। হ্যাঁ, নিজর থটহান, ওহান রিকোয়েস্টহান থাইল। বারো আমার চ্যানেলগরে গিরিগিথানি হাব্বিয়ে সাবস্ক্রাইব করে দিয়া, লাইক, কমেন্ট করিয়া শেয়ার করে দিবাং, যাহাতে আমি আরতাও নুয়া নুয়া গেস্টলো আপনার কাছের মুঙে প্রজেক্ট করে পারানি। ওহান মাতিয়া গিরিগিথানি হাব্বিরাং থাকাত বারো হাব্বি হবায়া থাইবাং বুলিয়া মি আশা করুরি। গিরিগিথানি নমস্কার।